เอฟซีมาแล้วเจ้า ครับ กราบนมัสการเมตตาบารมีธรรมในท่านพระครูสมุห์วิศวัตร ครับ วรกิจโจนะครับ ผู้อำนวยการสถานีคลื่น 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหินผู้มีเมตตานะครับ นมัสการท่านพระครูใบฎีกาสมัคร ญาณสีโลครับ เจริญพรพ่ออาจารย์ ครับ ไหว้สาท่านอาจารย์สามเณรเอารักษ์ ปัญโญนันท์ครับ สวัสดีป้อแหนน ครับ ขอสวัสดีปี้พิสมัย สุริโยดร หัวหน้ารายการธรรมะคลายเครียดนะครับ เจ้า สวัสดีเจ้า ครับ สวัสดีครับ อ้ายหนุ่ยสว่างเมฆนะครับ ครับผม ดีครับ หนานครับผม แล้วก็สวัสดีไปยังท่านผู้ฟังที่รับฟังเทิงคลื่น 104.50 เมกะเฮิรตซ์นะครับ ตี้ทางบ้านนะครับ ทุกๆ คน ทุกๆ ท่านเจ้าเนี่ยนะครับ ครับ วันนี้ก็ตายเพลงเนาะ มันบ่มีใผได้ยินเลยสักอย่างเนาะ ก็คือเฮาจะเกิดบ่ตันก็บ่ใจ้ ก็สุรพลก็เปิ้นก็มีเพลงดังๆ น่ะเนาะ แต่เฮาบ่เกยได้ยินหมู่นี้ ชัยชนะ บุญโชติเนี่ย มันก็บ่ได้ยินน่ะ อย่างเงี้ย เปิ้นฮ้องเป๋นเพลงแปล เป๋นเพลงตกสำรวจ โอ้โห อาจารย์จะมาอยู่ท้ายๆ คือมันครบอะนะอาจารย์นิรักษ์เนาะ คือมันครบ ไอ้จ๋ำนวนมันอะก็ 12 เพลง 13 เพลงเนี่ย เขาแต่งหื้อครบไง จะบ่หวังว่าจะดังบ่ดังบ่สนใจ๋เลยอะ ขอหื้อเพลง เอาหื้อมันครบ เขามันดังสักสองสามเพลงก็เหลือกิ๋นแล้วเนาะ ก็เลยได้ตะอิ้งไงนะครับ วันนี้เป๋นวันดีเนอะ เป๋นวันสองอย่าง วันดีก็นี้เป๋นวันคล้ายวันพระราชสมภพครบ 100 ปี๋นะ อ๋อ พระบาทสมเด็จพระปรเมนทรมหาอนันทภูมิ มหานันทมหิดลเนาะ พระอัฐมรามาธิบดินทร์เนี่ย รัชกาลตี้ 8 วันนี้เปิ้นครบ 100 ปี๋ละ โอ้ ครบ 100 ปี๋พอดีอะ เพราะว่าเปิ้นเกิด 2468 20 กันยา 2568 ก็ 100 ปี๋พอดี โอ้โห ในหลวงรัชกาลตี้ 9 นี่ 98 เนาะ 98 นี่ยังบ่เถิงดีเตื้อนะ ครับ เพราะว่าเปิ้นเกิด 5 ธันวา 2470 เนาะ ต้อง 5 ธันวา 68 เปิ้นก็ได้ แต่ว่าต้อง 5 ธันวาเปิ้นเถิงจะครบ 98 ปี๋เนี่ย โอ้ ใค่ออกเลขนี้ใค่ออก อันนี้ครบ 100 ปี๋ เออ และอย่างตี้สองก็คือครบ 36 ปี๋ แห่งก๋านจากไปของครูมงคล อมตยกุล ศิลปินแห่งชาติ ผู้ก่อตั้งวงดนตรีจุฬารัตน์ อ๋อ เปิ้นตั้งเมื่อ 2500 อะ ในยุคนั้นก็มีครูนคร ถนอมทรัพย์ ครูไพบูลย์ บุตรขัน ครูเบญจมินทร์เนาะ ตุ้งทอง โชคชนะ แล้วก็มีนักร้องหลายๆ คนหลายท่าน ตั้งแต่พรภิรมย์มา ชาย เมืองสิงห์ โอ้ นักกะ สมัยนั้นน่ะ นักขนาด สุชาติ เทียนทองก็แม่นเนาะ แม่น สุชาติ เทียนทอง แม้แต่ตวง สันติ แล้วก็ใผอะ ครูรบ บุรีรัตน์เนี่ย มีหั้นหมดอะ อยู่วงจุฬารัตน์ทั้งนั้นนะ นักกะ มีนักขนาดละ แต่มันจ๋ำบ่เสี้ยง ครับ วันนี้ก็ ถ้าเปิ้นอยู่เถิงวันนี้นี่ก็อายุ 107 ปี๋ โอ้ ก็เปิ้นต๋ายเมื่อ 20 กันยา 2532 ต๋อนนั้นอายุ 71 ปี๋ ครูเปิ้นต๋ายนะ โอ้ เปิ้นต๋ายเมื่ออายุ 71 ปี๋ ถ้าอยู่เถิงบ่าเดี่ยวนี้ก็จะ 107 ปี๋ละ โอ้โห อันนี้ก็เป๋นวันประวัติศาสตร์เนาะ วันประวัติศาสตร์ วันนี้ก็เพื่อบ่หื้อเสียเวลาเนาะนะครับ ตะกี้บ่มีใผโทรมาสักคน ดับจื้อ คือบ่ฮู้จะว่าจะใดเนาะ มันตึงเนี่ย ขนาดผมนี่ผมหมดปัญญาละ ถ้าเฮามี เฮาฮู้เพลง หรืออาจจะจ๋ำจื้อเพลงแล้วเฮาใส่เนื้อเพลงเข้าไป มันก็จะตอบในกูเกิลนี่นะ ว่าเพลงนี้มันฮ้องว่าอี้ มันคือเพลงอย่างใผฮ้องเนี่ย เปิ้นก็จะตอบหื้อเฮานะ อันนี้นี่มันหมดสภาพเลยว่ามันบ่ได้สักอย่าง บ่กระดิกหูกันแล้วกั๋นนะ มีสองอย่างคือ นึ่ง เฮาเกิดบ่ตัน สอง มันบ่ดังเนาะ ครับ ถ้ามันดังมันก็ต้องฮู้พ่องอะนะ เพลง ขนาดรุ่นสุนทราภรณ์เฮายังฮู้จักอะ ก่อนจากกั๋นวันนั้นสองเรา เฮายังได้อะ เมื่อ เอาหื้อเหมือนเดิมเนี่ย เมื่อ เออ เมื่อ ก่อนจะว่าต้องสำรวจ รุ่นของอันหม่อมหลวง อะหยังก็ สวัสดีวัฒน์อะ ใผก่อ ชนะศรีอะ ชนะศรี เออ ฉันนั่งตกปลาอยู่ริมอย่างนั้นน่ะ มันก็ยังฮู้อะ มันก็ เออ ของใคร ของใครก็ห่วงเนี่ย ก็ยังฮู้ได้ มันก็ แม่นก็ได้อาจ๋ารย์นิรัตน์ มันก็ เออ เออ มันบ่ฮู้สักเพลง ขนาดเป๋นเพลงลูกทุ่ง แต่ยังบ่ฮู้เรื่องฮู้ราว โอ้ มันบ่ใจ้ละ เปิ้งบ่มีใผต๋าย เอ้า มาตายปัญหากั๋นดีกว่า เออ มาตายปัญหากั๋นดีกว่า ข้อตี้ 1 เนาะ เอ้า เอาง่ายๆ กำสุภาพของกล้วยบวชชีคืออะไร กำสุภาพของกล้วยบวชชีคืออะไร กอไก่ กล้วยต้ม ขอไข่ กล้วยกะทิ คอควาย นารีจำศีล งองู กล้วยงาม นะ กล้วยต้ม กล้วยกะทิ นารีจำศีล กล้วยงาม เออ มา กำสุภาพบอกว่ากล้วยบวชชี จำศีล เออ เฮาจะตวย เฮาตวยปี้หมายนั่นนะ อ่ะ 01289 94 หมายคอควายเน่อ นารีจำศีลนะเจ้า คอควายเหรอ ใช่ เจ้า เจ้า เนี่ย อ๋อเหรอ นี่มันฮู้ มันจึงตอบได้เหรอ มันก็ มันจึงแบบอย่างนักหนา มันก็ เออ มันแผ่นหูแล้ว อันนั้นกดกูเกิลอยู่ได้ บ่ฮู้เรื่องฮู้ราวเลย สัญญาณ ได้ กูเกิลก็บ่ฮู้เรื่องเลย มึงกูใส่หัวมึงเป็ด ไอ้เอกดักปิ้งอะ กูเกิลนั่นพันมนต์เจ้า เออ ตอนนี้มันเหมือนยาก ตอบไปเลยถูกต้อง นารีจำศีลเนาะ ครับ เออ กูเกิลพันมนต์เจ้าตอนน่ะ เออ ต่อไป ข้อใดมิใช่องค์กรอิสระเนอะ เออ ข้อใดมิใช่องค์กรอิสระ ฟังไว้ดีเนอะ กอไก่ ปปช ขอไข่ คตง คณะกรรมการตรวจเงินแผ่นดินนี่นะ คอควาย ผู้ตรวจการแผ่นดิน คอควาย ผู้ตรวจการแผ่นดิน งอ ศาลรัฐธรรมนูญหัวคูณ ศาลรัฐธรรมนูญเนอะ เออ ข้ามปิ้นไปเนอะ จอจาน กกต เออ ข้อใดมิใช่องค์กรอิสระ ก ปปช ขอไข่ คตง คอควาย ผู้ตรวจการแผ่นดิน งองู ศาลรัฐธรรมนูญ จอจาน กกต มา ข้อใดมิใช่องค์กรอิสระ ตอบมาซะดีๆ อันนี้ได้กึ๊ดอะ อันนี้ได้กึ๊ดกั๋นละ เออ แต่ได้กึ๊ดก็ยังมีสิทธิ์ลุ้นน่ะ มันก็ฮู้อยู่อะ มันก็ นี่ ได้ฟังข่าว น่าจะเป๋นคอควาย 28 ฮัลโหล สี่ คอควาย นี่ก็เอากอไก่เด้อ กอไก่เนาะ กอไก่ พี่พรกอไก่ นมัสการครับ พี่พรเอากอไก่ แต่ปี้เอาคอควาย ใผจะแถมมา เชิญเลยครับ 2053226058 วันนี้ 053226058 มาเน่อ มา โอ้ย เอราวัณหลับแล้วนะ ฮัลโหล นมัสการครับ มาแล้ว เนี่ย มาแล้ว เบอร์อันนั้นมันเสีย มันฮับบ่ได้ 053226058 น่ะ มันเสีย เออ บ่ติดว่ะ มันบ่ติด แต่พ่อสมพ่อเบอร์ซับเรา ครับผม มาแล้ว นั่น น่าเปิดดักปิ้งโล ไม่มีสัญญาณตอบรับ มาตังเบอร์ 092 904 6328 เจ้า โอ้ย 6327 โอ้ย จ๋ำเบอร์ตั๋วเก่าบ่ได้นะ เอ้า ตุ๊ยต๋ายแล้วกา โทรศัพท์บ่ดีครับ โอ้ 053 โอ้ เลยก็อาจ๋ารย์สมบัติเอ้ย จะเบอร์นี้ใช้ได้ 04 โทรนี่ก็ได้ ครับ โทรนี่ก็ได้ เบอร์ นี่ต๋ายก็หมู่เดียวกันเลยนะ 6327 โทรเข้าเบอร์นี้เจ้า โทรเข้าเบอร์นี้เนอะ เบอร์นี้ไม่สบาย เบอร์ 0654736338 ก็ได้ เจ้า สองเบอร์เนาะ ฮัลโหล เจ้า เบอร์นั้นไม่ถึงจริง นมัสการอาจารย์สมัครค่ะ เจ้า สวัสดีน้องไหมจ้ะ สวัสดีหนูจ้ะ ครับ นมัสการอาจารย์รักษ์ค่ะ สวัสดีพี่หนานเจ็ดสีค่ะ สวัสดีครับ พี่จำได้ ไก่จ้ะ ค่อยออกเนาะ เดี๋ยวมันหืม ตอบว่าไงเนี่ย บ่ฮู้เรื่อง แต่ก่อนว่าจอจานก่ะ เอ๊ะ จอจานก่ะ เอากอไก่จ้า กอไก่ กอไก่นะ กอไก่ครับ จ้า ครับ มา 0654 โทรศัพท์วันนี้โดนเพลงไปเรียบร้อยให้หมุนแล้วเนาะ จะเมาหัวเนาะ โดนเพลงอาจ๋ารย์อันวิศวัตเข้าไปเรียบร้อยเลยนะ ไม่ตอนมันเสีย โทรศัพท์เมาหัวเลย ชอบกิ๋นยาเลยน่ะ อ่ะ ตอนแรกดีๆ อยู่เนาะ หรือว่าจะ ไม่ได้ยิน ไม่ได้ยินเลยครับ ตั้งแต่เริ่มมาน่ะ ครับ บ่ได้ยินเลยอะ ตั้งแต่ 3 ทุ่มมานะ เออ แฟนพันธุ์แท้รายงานนะ ได้แม่นละ บ่ได้ยิน โอ้ แสดงว่าโทรศัพท์บัดดีเนาะ ครับ นั่น เปิ้นใค่โทรเหมือนกั๋นเนาะ ครับ เปิ้นบ่โทร อ้าว เดี๋ยวเฮามีแหมก่อ จะเฉลยข้อนี้ก่อนเนาะ เดี๋ยว เพราะว่าโทรศัพท์บ่ได้ยินเลย ครับ เออ เป๋นจาอั้น เออ ถ้าได้ยินมันเสียงกริ่งกู้เตื้อนี่เสียงจะดังเหรอ อ่ะ ข้อตี้บ่ใจ้องค์กรอิสระนะ องค์กรอิสระนี่แม่น ปปช ก็แม่น กตง ก็แม่น ผู้ตรวจการแผ่นดินก็แม่น กกต กิ๋นกับตุ๊นี่ก็แม่น แต่ตี้บ่ใจ้องค์กรอิสระ ถามความหมายนี่ก็คือศาลรัฐธรรมนูญ เพราะศาลรัฐธรรมนูญนี่มันเป๋นองค์กรอิสระ ไอ้องค์กรต๋ามรัฐธรรมนูญ มันบ่ได้เป๋นองค์กรอิสระ มันมาต๋ามรัฐธรรมนูญเมื่อปี๋ 40 น่ะ มันก็เลยเนี่ย เลยตัดสินใจ๋ไปเลย ใค่ตัดสินอะไรก็ว่าไปเลย คือเอาศอกเอาวาเอานะ เปิ้นว่าเหนือตั๋วก็ว่าใต้อะ ว่าจะว่าอย่างอี้ ใผว่าอย่างกูอะ จบเนี่ย รถที่ท่านกำลังติดต่อ ไม่สามารถติดต่อได้ในขณะนี้ กรุณาติดต่อใหม่อีกครั้ง หมดสภาพเลยอะ Sorry, the number that you have dialed is not available at this time. Please try again later. หมดสภาพแล้ว มันอู้ เออ แต่เจ้าบ่ตรวจเช็คเหตุก่อน มันอู้อะ เออ มันอู้อย่างอี้ลูกเปิ้งกะ เออ แล้วจะตอบปัญหาได้ไงเนี่ย ได้แล้วเนี่ย สะพานของ ได้เบอร์หนึ่งอยู่เนาะ สองเครื่อง ข้อต่อไป ได้อีกเบอร์ ข้อต่อไป เออ ข้อต่อไปเนอะ สองเครื่อง ทิศตะวันออกเฉียงใต้นะ ทิศตะวันออกเฉียงใต้เรียกอีกชื่อว่าอะไร ทิศตะวันออกเฉียงใต้เรียกอีกชื่อว่าอะไร กอไก่ บูรพา ขอไข่ พายัพ คอควาย หรดี งองู อาคเนย์ จอจาน อีสาน บูรพา พายัพ หรดี อาคเนย์ อีสาน ทิศตะวันออกเฉียงใต้น่ะ ครับ เขาเขียนว่าอย่างไร แถมอย่างนึ่งเขาว่าอย่างไร เออ น่าจะเป๋นนั่นน่ะ ไอ้เนี่ยก็ พายัพอะ 18 อาคเนย์กะ 28 9 9 48 ใผ เอามา อีแจ๊ด ได้เอาปอบุญทิ้นเผาสารนี่ก็เนี่ย อาคเนย์นะน้องหมาย อาคเนย์เหมือนคนน้องหมายเลยเนาะ ครับ เดี๋ยวพออาคเนย์ เออ อาคเนย์ อาคเนย์เนาะ จ้ะ แม่ แม่ ใผจะตอบแถม เออ ใผจะตอบแถม เจอแล้วครับ เออ โทรศัพท์เมื่อยอะ โทรศัพท์เมื่อย 053010464 เนี่ย มาละ มาละ อาจารย์สมัครบอกเบอร์ผิดค่ะ ฮะ 053810406 ค่ะ 40 053810 406 406 ค่ะ 406 อ๋อ นั่นมันเป๋นแหมเบอร์ แต่พี่กรณ์ก็ตอบพี่อาคเนย์เหมือนกั๋นจ้ะ แต่อันเนี้ยมันจะไม่ค่อยดังนะหมาย มันไม่เหมือน 053498 ไอ้นั้น 053 อีกเบอร์หนึ่งอะ 040 เบอร์นี้มันเวลาเสียงเข้ามันจะดัง แต่เวลาเสียงพูดไม่ค่อยดัง ใครจะโทรเข้าก็โทรเข้าเบอร์นี้นะคะ ครับ 053810406 ค่ะ พี่กรณ์ตอบทิพย์อัคเนย์ค่ะ โอ้ นะ อัคเนย์ถูกต้องเนาะ เอา ถูกต้องหมดเลย ครับ ถูกต้อง ถูกต้อง ถูกต้องเนาะ อัคเนย์ค่ะ อัคเนย์ อัคเนย์ ต่อไป ต่อไป ข้อต่อมา เอาพระโมคคัลลานะบวชแล้วเกิดอาการอะไร พระโมคคัลลานะผู้มีฤทธิ์ โอ้ ใจ้ก่ะ ทำไมก่อ บวชแล้วเกิดอาการอะไร กอไก่ ง่วงเหงาหาวนอน ขอไข่ อารมณ์ขันตลอดวัน เพราะมีรัฐบาลกัญชาแล้ว คอควาย คุยได้ตลอดเวลา งองู เหาะเหินเดินอากาศได้ เอ้า พระโมคคัลลานะหลังจากบวชแล้วเกิดอาการอะหยัง กอไก่ ง่วงเหงาหาวนอน ขอไข่ อารมณ์ขันตลอดวัน คอควาย คุยได้ตลอดเวลา งองู เหาะเหินเดินอากาศได้ เอ้า มา พี่ตอบง่วงเหงา หาวนอน พี่ตอบกอไก่จ้า ง่วงเหงาหาวนอนจ้า ก็ง่วงสองแล้ว แม่พร จ้า อันนี้ถามมาเหลือข้อสุดท้าย แต่พี่กรณ์เอาข้อนี้ สามคนนี่ตอบเหมือนกั๋นเนอะ สามตอบเหมือนกั๋นเลย เอาไก่ตัวเนี่ยเนอะ เอาไหนกั๋นไหนเนาะ เออ ง่วงเหงาหาวนอนเนาะ เออ เออ เอาไหนกั๋นไหนฮะนะ เอา เจ้า เจ้า ครับ ผมแฟนพันธุ์แท้ครับ คำตอบที่ได้คือ เหาะเหินเดินอากาศครับเนาะ มีฤทธิ์มากครับเนาะ นมัสการครับ มันนะ มันเป๋นงงงงงักงักกะ เออ ต่อไปเป๋นคำถาม คำถามจากแดนไกล กำแพงเบอร์ลิน ถูกสร้างขึ้นเพื่อวัตถุประสงค์ใด กำแพงเบอร์ลินถูกสร้างขึ้นเพื่อวัตถุประสงค์ใด กอไก่ ป้องกันการรุกรานจากภายนอก ขอไข่ แบ่งแยกเบอร์ลินตะวันออกและตะวันตก คอควาย สร้างแหล่งท่องเที่ยว งองู ป้องกันน้ำท่วม จอจาน เอาไว้ทำปศุสัตว์ กำแพงเบอร์ลินนี่เปิ้นมีวัตถุประสงค์หยัง ป้องกันการรุกรานจากภายนอก แบ่งแยกตะวันออก หนึ่ง สร้างแหล่งท่องเที่ยว ป้องกันน้ำท่วม ทำปศุสัตว์ เอามา เชิญเลยครับ ขอไข่ พี่ แบ่งแยกเบอร์ลินตะวันออกกับตะวันตกเจ้า ครับ นมัสการครับ เจ้า คำตอบสุดท้ายคือแบ่งแยกครับ แบ่งแยกฝั่งตะวันตก ตะวันออกครับเนาะ ครับ นมัสการครับ ครับ โอ้ เขาหันแต่ก็โทรมาได้ โทรนี่หมดนี่แหละ ครับ โอ้ เป๋นคำตอบ เป๋นคำตอบตี้ถูกต้องนะ เพราะว่าเปิ้นสร้างเปื้อ แต่ก่อนมันคนมันแบ่งแยกกั๋นแล้ว เพราะว่าเป๋นค่ายประชาธิปไตยกับค่ายคอมมิวนิสต์เนาะ อ๋อ เออ เขาตะวันตกนี่อยู่วัน อะหยังวะ อยู่ประชาธิปไตย อยู่กับสหรัฐนั่นแหละ ตะวันออกไปอยู่กับโซเวียตอะ อ๋อ สร้างเมื่อ 13 สิงหาคม 2104 ใผเกิดหรือยังเนี่ย เนี่ย เบอร์ลินเนี่ยสร้างเมื่อ 13 สิงหาคม 2504 นะ แล้วก็โดนตุ๊บขว้างเมื่อวันตี้ 9 พฤศจิกายน 2532 นี่บ่ดาย อ๋อ เออ สร้างไปสร้างมาก็สี่เตื้อห้าเตื้อเขาสร้างอะ แป๋งแล้วขึ้นได้อยู่ เอาแป๋งทำไม หมู่หนีแล้ว ไอ้หมู่ตะวันออกนี่มันจะหนีไปตะวันตกอะ ครับ กั้นยากอะ อย่างกับเกาหลีเหนือกับเกาหลีใต้เนี่ยอะ อ๋อ ไปถึงนี่เขายิงเลยนะ ยิงตี้หั้นเลยนะ ยิงกำเตี้ยนกำแปงอะ ต๋ายกั๋นมาเบ้อเบ้ออะ โอ้ เออ คนตี้ต๋ายรายสุดท้ายก็คือ อะหยังก็ ผมเกิดพอดีอะครับ อะหยังก็ พ.ศ. ผมเกิดพอดี ผมแฟนพันธุ์แท้แน่ ผมเกิดพอดีครับ เนาะ เดี๋ยว พอดีเนาะ ครับ เกิดพอดีครับ อ๋อ เออ ปี๋ผู้ใหญ่ลีเลยเนี่ย 2504 เนาะ เออ ก็ปี๋ผู้ใหญ่ลีลูก เออ เออ ปี๋ปี้ผึ้งพอดีเนาะ เออ เออ ตัวนี้มันโยมคือเซลล์ก็ไม่พึ่งหรอก ไม่พึ่ง มันมีแค่เรื่องนั้น ตี้นั้นขึ้นไปกำแปงอะ เขายิงอะ ปีเตอร์ เพชเชอร์ แล้วก็ทหารพวกนั้นก็ปล่อยหื้อเลือดมันไหลจ๋นต๋ายอะ ลุกฮือกั๋นต่อต้าน แล้วก็ทำลายอย่างเป๋นทางก๋านเมื่อ 13 มิถุนายน 2533 ตี้เฮาคนนั้นก็มันถ่ายทอดหั้นแหละ บู๊ ขนหล่นมันลุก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  นี่ อันนี้คือกำแพงเบอร์ลิน ตะวันเบอร์ลินมันทำลายเรียบร้อยแล้วเนาะ อ่ะ ต่อไปเป๋นคำถาม อาพยาอยู่ตี้ไหน ความอยู่ตี้นั่น ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่น เกี่ยวข้องกับใคร เป๋นคำสอนของใครก็แล้วแต่เนาะ ก พระพุทธเจ้า ข พระเยซูคริสต์ ค ควายนบีมูฮัมมัด ง งู อัลเบิร์ต ไอน์สไตน์ จ จาน พระสันตะปาปา เออ ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่น เป๋นคำสอน เป๋นคำพูด พระพุทธเจ้า เยซู นบี ไอน์สไตน์ สันตะปาปา อ้าว ตอบเลยเจ้า นมัสการครับ คำตอบสุดท้ายคืออัลเบิร์ต ไอน์สไตน์ครับเนาะ ครับ ครับ นมัสการครับ เจ้า เจ้า เอ๊ะ ได้ตอบยังเหรอ เจ้า เป๋นพันธุ์แท้ก็ตอบยังเหรอ พี่พร ก ไก่ สันตะปาปา เป๋นพันธุ์แท้ตอบยังเหรอ สันตะปาปา อ๋อ สันตะปาปาเหรอ ครับ มันต้องช่วยกั๋นเนอะ ครับ เพราะมันมากวมกั๋น เออ มันมากวมกั๋นนะ ต้องแบ่งหัวนะ แยกหัวกั๋น มากวมกั๋นจะไร คนตี้สองนี่ก็รอหน้อยนึ่ง เอา ไม่ ใผจะตอบมา นี่ผม นมัสการครับ สันตะปาปาละ ผมบ่ใจ้ตอบสันตะปาปาครับ บ่ใจ้ตอบอั้น ผมตอบอัลเบิร์ต ไอน์สไตน์ อ๋อ แล้วอันนี้ อันนี้เอกเหรอ เอก เออ แฟนพันธุ์แท้ เออ แฟนพันธุ์แท้ เออ ตอบอัลเบิร์ต ไอน์สไตน์นะ เออ น่ากะครับ นมัสการครับ อ้าว ก็จะตอบแหมมา บอกไปต๋ามหูได้ยิน เด้อ พ่อย้อนเบิดปู้นนะ ฟังบ่ชัดก็ มันบ่ค่อยชัดเนาะ เชิญเลยครับ หรือว่าหูเราไม่ดี ไม่ใช่ ไม่ใช่ ฟัง เพราะโทรศัพท์นั่นแหละ ได้พ่อง บ่ได้พ่อง เสียงมันสูงอะ มัน เนี่ย เสียงมันหมดนะ มาสองด้านเนาะ ฮัลโหล ค่ะ เต็มด้วยโทรศัพท์ อาจารย์สมัคร ฮะ พี่กรณ์ก็ตอบพระพุทธเจ้าค่ะ ครับผม เออ เจ้าเนาะ เจ้าเนาะ เนี่ย ตอบพระเยซูคริสต์ก็มาแล้ว นั่นมีมุฮัมมัดเหรอ มีเสียงกาพี่กรณ์ เออ ยังเลย ตัวเล็กเนี่ยเลย เจอแล้วครับ มาเลย ที่ไหน ความสำเร็จอยู่ที่นั่น ความพยายามอยู่ที่ไหน ความพยายามก็อยู่ที่นั่นเนี่ย ใผจะตอบแหม ถ้ามีใผตอบจะเฉลยเนาะ ครับ ถามว่าเป๋นกำสอนของใผอ่ะ เออ เป๋นกำอู้ของใผ เป๋นกำอู้ของใผ เป๋นกำสอนของใผนั่นแหละ ครับ ครับ บอกเล่านะครับ เออ พี่สมัยตอบหยัง มันก็อยู่ตี้อิทธิบาทสี่เนี่ยเนาะ เอาตอบเลย ข้อไหน จะเฉลยแล้วเนอะ ครับ นี่มันไม่มีใผคาดคิด มีคนตอบถูกแล้วนะ ไอ้เอกตอบถูก ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น นี่เป๋นกำอู้ของอัลเบิร์ต ไอน์สไตน์นะ อ๋อ เออ อัลเบิร์ต ไอน์สไตน์เนี่ย นักวิทยาศาสตร์จื้อดังเนาะ แต่ขี้ลืม เวลาเปิ้นไปบ้านเนี่ย เปิ้นจะโทรหาเมียตลอดอะ เพราะจ๋ำตางเข้าบ้านบ่ได้ โอ้โห คนอัจฉริยะขนาดนี้นะอ้อ เออ แต่บ่ฮู้ บ่จ๋ำบ้านตั๋วเก่าวันเลย นั่น โอ้ ใจ๊สมองนักเนาะ เออ โอ้ แล้วเปิ้นฮ้องว่า กำเนี่ยเปิ้นบ่ได้เป๋นอันนี้ แต่เป๋นว่า เปิ้นบอกว่า ทฤษฎีแห่งความสุข อ๋อ เนี่ย กำว่าความพยายามอยู่ที่ไหน ความสำเร็จ เปิ้นฮ้องทฤษฎีแห่งความสุข ครับ มีหลายอันกะ เพราะว่ามีแต่คนบ้าเท่านั้น ที่ทำแบบเดิมๆ แต่หวังผลลัพธ์ที่ต่างกั๋นน่ะ เพราะว่ามีแต่คนบ้าเนี่ยอย่างเก่า แต่หวังผลที่มันต่างกั๋นไปอะ เออ แล้วก็มีเหตุผล ความ เปิ้นว่า จินตนาการสำคัญกว่าองค์ความรู้ เออ จินตนาการสำคัญกว่าองค์ความรู้ นี่ก็ของอัลเบิร์ต ไอน์สไตน์นะ ครับ เออ แล้วก็มีครั้งนึ่ง เปิ้นเอาทฤษฎีเนี่ยไปอู้ตี้ประเทศญี่ปุ่นน่ะ ประมาณ 90 เกือบ 100 ปี๋มาละ ไปอู้ตี้ญี่ปุ่นนะ มันมีละอ่อนเสิร์ฟสองคน ปกติเขาจะได้อัน เวลามาบริการนะ ไปขึ้นไปโรงแรมห้าดาว นอนห้าดาวนะ โรงแรมห้าดาวก็เป๋นแขกรับเชิญหรอก อัลเบิร์ต ไอน์สไตน์เนี่ย เออ ละอ่อนสองคนแล้วก็มาเสิร์ฟ เสิร์ฟ เสิร์ฟ แกก็เอาติ๊บสักกำว่าจะเอาติ๊บหื้อบ่เอา เอาเป๋นกระดาษเนี่ย เขียนเนี่ย ความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น แล้วก็องค์ความรู้สำคัญ จินตนาการสำคัญกว่าองค์ความรู้น่ะ แล้วก็ตี้ว่า ตี้ผมว่านะ มีคนเนี่ยนะ เนี่ย สองสามอย่างเนี่ย เขียนหื้อแบ่งคนละอัน เปิ้นว่า แหมมาเมินเนี่ยว่า ถ้าสูจงเก็บกระดาษนี้ไว้ แหมเมินน่ะ มันจะมีค่านักกว่าติ๊บตี้ข้าจะหื้อวันนี้เลยอะ อ๋อ ไอ้บอยสองคนนี่ก็แบ่งเอาเก็บไว้ จนกระทั่งมีก๋านประมูลเกิดขึ้น ประมูลทฤษฎีความสุขของอันนี้น่ะ ไอ้สอสองคนนี่ก็เอาหื้อหลานมันไป มันเก่าแก่แล้ว มันแก่แล้ว มันก็ อัลเบิร์ต ไอน์สไตน์ต๋ายไปแล้ว มันก็เอาหื้อหลานมันไปประมูลตี้โรงแรมตี้เก่าเนี่ย ได้คนนึ่งได้ 8 ล้าน คนนึ่งได้ 14 ล้าน โอ้ เนี่ยก็ เนี่ย ทฤษฎีแห่งความสุขตี้เขียนไว้ในกระดาษอะ ครับ เออ เอาไปติ๊กแตนอะ แต่ 90 กว่าปี๋ต่อมาก่อน จ๋นไอน์สไตน์บ่อยู่ละ บ่ใจ้ ไอน์สไตน์บ่อยู่ละ ปู่นั้นก็บ่อยู่ละ เอาก็หลานมันเป๋นคนเก็บไว้อะ โอ้ นี่คืออัลเบิร์ต ไอน์สไตน์ ในอัจฉริยะ แต่จ๋ำบ้านตั๋วเก่าบ่ได้ ต้องโทรศัพท์หาเมียทุกครั้ง หลังจากออกบ้านไป โอ้ เอา เนี่ย อัจฉริยะนะ โอ้โห ใจ๊สมองนักขนาดละ เออ เนี่ย อ่ะ วันนี้ถามเรื่องรัฐบาลนะ รัฐบาลก่ำลังเข้ามาใหม่เนาะ ผมจะถามเรื่องตั๋วบุคคล แล้วถามว่า รัฐบาลควรใช้นโยบายงบประมาณขาดดุล ในกรณีที่เศรษฐกิจของประเทศอยู่ในภาวะใดนักที่สุด แน่ รัฐบาลควรใช้นโยบายงบประมาณขาดดุล หมายถึงว่าตั้งงบไว้นักกว่ารายจ่าย นักกว่ารายรับ รายได้เนาะ ครับ ในภาวะที่เศรษฐกิจของประเทศอยู่ในภาวะใด ก เงินเฟ้อ ข เศรษฐกิจปกติ ค ควาย เศรษฐกิจตกต่ำ ง งู เศรษฐกิจขยายตั๋ว เฟ้อ ปกติ ตกต่ำ ขยายตั๋ว จะใจ๊งบประมาณขาดดุลเนี่ย จะใจ๊ในภาวะใด นี่เฮาไปเฮียนเศรษฐศาสตร์หน่อยเนาะ ครับ อ่ะ ใผจะตอบมา นี่มันตึงนี้ เจ้า พี่กรณ์เจ้า พี่กรณ์ตอบข้อ ค ควายเจ้า กรณ์จำหมายเลขไหมจ๊ะ ครับ พี่กรณ์ตอบข้อ ค ควายจ้ะ เศรษฐกิจตกต่ำค่ะ ก ค ควาย พี่กรณ์ ครับ เจ้า เจ้า แน่นอน ครับ สายต่อไป นมัสการครับ ครับ คำตอบสุดท้ายคือขยายตั๋วครับเนาะ ขยายเศรษฐกิจครับเนาะ ครับ ขยายตั๋ว ครับ นมัสการครับ เงินเฟ้อ เงินเฟ้อ ก ไก่ ครับ เงินเฟ้อ ก ไก่ ไทยพันธุ์แท้ขยายตั๋ว เออ งองู ขยายตั๋ว มาแบบคนเฒ่าฮ้องยกมือ มีใครมาอีกไหม หลับกั๋นหมดแล้วมั้ย โดนเทนขี้เลยมึนเลยเนาะ นี่หลับหมด โทรศัพท์มันเร้าใจ๋ เออ โทรศัพท์ก็บ่เป๋นใจ๋วันนี้นะ เออ แต่อาจจะขี้ๆ โทรอยู่เนาะ ครับ แต่มันโทรไม่ได้เนาะ ที่จริงก็มีคนหื้อโทรนั่นแหละ นะครับ เออ คำตอบก็คือ เศรษฐกิจตกต่ำ ครับ เออ เศรษฐกิจตกต่ำ ครับ ถูกแล้ว มีใครถูกแก่ พี่กรณ์เนาะ ครับ เออ ต่อไป บุคคลที่ถูกกล่าวหาว่ากระทำผิดอาญาแต่ยังไม่ได้ถูกฟ้องต่อศาล เราเรียกคนนั้นว่ายังไง บุคคลที่ถูกกล่าวหาว่ากระทำผิดอาญาแต่ยังไม่ได้ถูกฟ้องต่อศาลคือใคร ก ผู้ร้าย ข จำเลย ค ผู้ต้องหา ง นักโทษ จ จานผิดหมด ก ผู้ร้าย จำเลย ผู้ต้องหา นักโทษ จ ผิดหมด คนที่ถูกกล่าวหาว่ากระทำผิดอาญาแต่ยังบ่ได้ฟ้องต่อศาลเตื้อ เปิ้นฮ้องว่าจะใด เอ้า มา เออ นะครับ นมัสการครับ ครับ คำตอบสุดท้ายคือ อันนี้อย่างครับ ผู้ต้องหาครับเนาะ นมัสการครับ ขอไข่ เออ ผู้ต้องหาเนาะ ก้อนขอไข่เนาะ พี่พร เอ้ย เจ้า ขอไข่เนาะ ต้องย้ำพี่พรหน้อยนึ่งว่า เวลาอู้ฟั่งวางโทรศัพท์เน่อพี่พร แต่มันแท้ข้อไหนครับ ผู้ต้องหา โอ้ไป จ้า พี่กรณ์จ้า พี่กรณ์เอาข้อขอไข่จ้า จำเลยจ้า ขอไข่เนาะ จำเลยเนาะ จำเลย เอาข้อขอไข่จ้า ครับผม ไอ้คนเอาผู้ต้องหาเน่อ ครับ โอ้ ดีครับผม ป่าซางมาแล้ว นึกว่าไอ้คงหลับ นึกว่าฝนตกหนักก็บ่ไหวแล้วอี้ ก่ำลังตื่นอยู่เนี่ย โอ้ เออ ตื่น โอ้ ให้กิ๋นลาบแล้วเนี่ย หลับแล้วก็ ไอ้เชียงไฮ้ก่ำลังมา นะ อ่ะ เฉลย พี่พร ครับ วันนี้พี่พรเอราวัณหาใช่ปะ ครับ เออ เฉลย แต่ผู้ร้ายก็คือคนตี้ก่ำลังก่อคดีอย่างไอ้ตี้เนี่ย ไอ้เหรอ ไอ้ตี้ ไอ้น้อง ไอ้ใหญ่ตี้ฟันมืออีน้องนั่นน่ะ เออ เออ เนาะ นั่นแหละ เขาเรียกว่าผู้ร้าย ผู้ร้ายอยู่เนาะ ครับ บางเตื้อก็อาจจะยับได้ เตื้อยับได้ แต่บาง ส่วนจำเลยนี่หมายถึงคนตี้เปิ้นตัดสินไปละ เขาเป๋นจำเลยอะ ครับ เออ โดนฟ้องแล้วนะ ว่าเป๋นจำเลยอะ เออ อาจจะโดนศาลชั้นต้นก่อนเนี่ย เพราะว่าเป๋นผู้จำเลยละ ส่วนผู้ต้องหานี่ก่ำลังจะถูกสั่งฟ้องอยู่ ไปสั่งฟ้องแล้วเปิ้นจะฟ้องบ่ฟ้องบ่ฮู้เนี่ยนะ ครับ อันนี้ว่าผู้ต้องหา ส่วนนักโทษนี่คือมันโดนจับเรียบร้อยแล้ว เรียบร้อยแล้ว ยังอยู่ในคอกหมดละ นักโทษ เออ ฉะนั้นผู้ต้องหาเนาะ ยังบ่ได้ฟ้องเตื้อ เรียกว่า ครับ ผู้ต้องหา ถ้าฟ้องแล้วเป๋นจำเลยละ จากผู้ร้าย แล้วก็จะเป๋นผู้ต้องหา แล้วถ้าถูกฟ้องก็จะเป๋นจำเลย จำเลยก็จะเป๋นนักโทษละ อ๋อ ติดต่อกันละ นักโทษ 34 อะ เออ ต่อไป จตุสดม เนาะ จตุสดมในสมัยอยุธยา คือ จตุสดมในสมัยอยุธยาคือ กรมตำรวจ กรมศึกษา กรมสาธารณสุข กรมโยธาธิการ ขอไข่ กรมเวียงวังคลังนา ขอไข่ กลาโหมมหาดไทยคลังต่างประเทศ งองู กรมเมืองวังหน้า กรมคลังวังหลัง จตุสดมในสมัยอยุธยาคือ ตำรวจ ศึกษา สาธารณสุข โยธาธิการ อ้าว นมัสการครับ คำตอบสุดท้ายคือเวียงวังคลังนาครับเนาะ ครับ นมัสการครับ เวียงวังคลังนา เวียงวังคลังนา ลองสักคำ อ่ะ ตอบเลย เวียงวังคลังนา มันข้อหยังครับ ขอไข่ ขอไข่ครับ เวียงวังคลังนา ขอไข่แล้วจ้า อ้าว เชิญเลยครับ แนวเหมือนกัน เอา เหมือนกัน สมัยหมวกกะโหลกแล้วฮะ หมวกกะโหลก แต่นั่นจตุสดมเขายังฮู้จักอะ เมื่อ เออ แล้วเพลงไอ้สุรพลนี่บ่ติดคอบ่ฮู้จักอะ ยงยุทธบ่ฮู้จักอะ ฮะ ไชยชนะ บุญโชติบ่ฮู้จักอะ มันรุ่นไหนเนี่ย มันรุ่นรัตนโกสินทร์เหรอ บ่แล้วใจ๋นะ แกเป็นไง แล้วใจ๋ ใจ๋ โอ้ ขอโต้ษ เฮาบ่ได้เน่อ ว่า ขอเอาถามดีๆ บ่เน่อ ฮัลโหล ครับ ครับ คอควายครับผม ครับ คอควายเนาะ กลาโหมเนาะ อ้ายเอก อ้ายพงษ์ กลาโหมมหาดไทยคลังต่างประเทศเนาะ ครับ ครับ เตียวเสี้ยเป๋นกิ๊บอะ ทรงสูงเน่อ เตียวนะ ก็ สมัยนั้นมันไปมีตี้ไหน สมัยนั้นมันก็ใส่เป๋นทาส สมัยนั้นเป๋นสมัยทาส ทาสเนาะ เป๋นทาส โอ้ ขนาดพ่อแม่พระเจ้าอยู่หัวยังบ่ได้ โดนยิงเขาต๋าย โอ้ สมัยนั้นนะ เพราะฉะนั้นคำตอบตี้ถูกก็คือละ เวียงวังข้างนานี่ถูกต้องละ ครับ จตุแปลว่าสี่ สดมภ์แปลว่าเสา เสาสี่หลัก บ่ใจ้สี่เสาเทเวศน์ใจ้ไหม อ๋อ เสาสี่หลักนะ เวียงวังข้างนาถูกต้องละ ครับ สมัยนั้นเนาะ เอา ต่อไป ข้อใดคือประชาธิปไตยทางตรง นี่ ข้อใดคือประชาธิปไตยทางตรง ก ไก่ การเลือกตั้ง สว วงเล็บ สีน้ำเงิน ข ไข่ การลงประชามติ ค ควาย การแสดงความคิดเห็นทางการเมือง ง งองู การเลือกสมาชิกสภาผู้แทนราษฎร จ จาน ถูกทุกข้อ ข้อใดคือประชาธิปไตยทางตรง การเลือก สว ลงประชามติ แสดงความคิดเห็นทางการเมือง เลือกตั้ง สส จ จาน ถูกทุกข้อ ประชาธิปไตยทางตรง เจ้า เลือกตั้ง สส ค ง ง เจ้า เอาเนาะ ครับ นมัสการครับ เจ้า เจ้า นมัสการครับ ครับผม คำตอบตี้ได้คือ ลงประชามติครับเนาะ ครับ นมัสการครับ ประชามติ เจริญพร นมัสการเจ้า ประชาธิปไตย เชิญเลยครับ ประชาธิปไตยทางตรงเนาะ เอา ถูกทุกข้อครับผม โอ้ ไอ้โห เป๋นลายได้โห ใช่ ใช่ เปลี่ยน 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 ตอบเล่นๆ นะ แล้วส่งตกลงไปไหน เอา ถูกทุกข้อเนาะ ถูกทุกข้อ ใผจะตอบแหมมา ประชาธิปไตย มาอยู่ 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 มา พี่กรณ์จ้า พี่กรณ์เอาข้อ ค ควายจ้า ข้อ ค ควายเนาะ ค ครับ เปลี่ยนเนาะ ครับ ค ควาย เชิญเลยครับ เฉลยเนาะ ความจริงมันใกล้ๆ เคียงกั๋นนะ แต่ว่ามันทางตรงตี้สุดเนี่ย ถ้าก๋านเลือกตั้ง สว นี่มันจะเด็ดขาด เพราะเขาไปไขว้กั๋นว่า เข้ารั้วกั๋นฉิบหายวายป่วงกั๋นละ สว บ้านป้อไอ้มีชัยอะ ในตี้มันเขียนร่างรัฐธรรมนูญไว้เนี่ย แต่เต้าสกัดกล้าบุรีรัมย์ได้ 10 กว่าคนกั๋นน่ะ อ๋อ แล้วมีแหม 10 กว่าจังหวัดตี้บ่มี สว นะครับ ตี้บ่มี สว เลยนะ แบบ 10 กว่าจังหวัดอะ เจียงใหม่เฮาได้แค่สองคน เมืองบ่เละบ่เละนะ ก็บ่ใหญ่ บุรีรัมย์ก็บ้านเฮาอะ ไปได้บุรีรัมย์ว่า 11 12 คนกั๋นน่ะ อ๋อ ว่าลงประชามติซ้ำหาย ปะโธ่ กว่าจะได้ ว่าตี้เฮาลงประชามติเนี่ย จะต้องผ่านหั้นผ่านนี่ ประชามติสามเตื้อ ถามความคิดเห็นของประชาชนสามเตื้ออะ จะแก้ไขรัฐธรรมนูญมาตรา 152 เนี่ย เรื่องอย่างเนี้ย เรื่องตี้เขาจะแก้กั๋นเนี่ย ตี้นั้น พรรคประชาชนหลงดีใจ๋ตี้ไปหื้อไอ้นั้นหินแก้เนี่ย 4 เดือนน่ะ อยู่มาเป๋น 2-3 ปี๋ยังแก้บ่ได้ ละอ่อนก็คือละอ่อนเนาะ เอาจั่งใดกั๋นล่ะ ส่วนก๋านแสดงความคิดเห็นตางก๋านเมืองนี่มันบ่ได้ไปหยัง มันเป๋นประชาธิปไตยเนี่ย แต่ว่ามันนี่ แต่ตี้ถูกก็คือก๋านเลือกตั้งสมาชิกสภาผู้แทนราษฎรเนี่ยแน่นอน เอาใผเลือกไป เฮาก็เลือกคนนั้นน่ะ มันก็มาเป๋นของคนเฮาโดยตรงเลยเนาะ ครับ เออ เพราะว่าเลือกได้มันได้ผลทันทีเลยไง เออ เป๋นก๋านประชาธิปไตยตางตรง อ่ะ ต่อไป หลังสงครามโลกครั้งที่สอง ประเทศไทยได้ส่งอันทหารเนาะ ได้ส่งอันทหารไปจ้วยสงครามตี้ไหนเป๋นหลัก แน่ ไว้หลายของเขานะ หลังสงครามโลกครั้งที่สอง หลังสงครามโลกครั้งที่สอง ประเทศไทยได้ส่งทหารไปจ้วยสงครามใดเป๋นหลัก แน่ กอไก่ สงครามเวียดนาม แน่ เฮาได้ยินเพลงอะก็ ยามเมื่ออยู่ห่างเธอ ฉันนอนละเมอ อะไรก็ เออ ครับ เออ ครับ ขอไข่ สงครามเกาหลี อเมริกา ถ้าคือตั้งเม จายีนาครี แล้วก็ ครับ เออ ขอไข่ ขอควาย สงครามในแอฟริกา งองู สงครามในทิเบต นะ ใผไปส่งจ้วยสงคราม ไอ้สงครามมันได้เป๋นหลัก นะ ไปจ้วยกู้ครามก็ เอา เป๋นได้หลัก เออ เวียดนาม เกาหลี แอฟริกา ทิเบต เอา เจ้า เจ้า สงครามเวียดนามเลยว่ะ เจ้า กอไก่เจ้า กอไก่เนาะ เออ เวียดนามเนาะ เวียดนาม นมัสการครับ หนุ่ยเอาเกาหลีเนี่ย นมัสการครับ คำตอบสุดท้ายคือสงครามเวียดนามครับเนาะ ครับ นมัสการครับ อันนี้รุ่นจงอางศึก นรกเดียนเบียนฟูเลยอะ ศึกนรกเดียนเบียนฟูอะ ใผจะตอบแหม จงอางศึก สู้รุ่นนั้นได้นะ รุ่นนั้น อ้าว มาแถม ครับ ครับ งองู ครับ งองูเนาะ ไปทิเบตด้วยเหรอ ครับผม โอ้ ตี้มันสูงอ่ะ ตู้ลงในวังก็ส่งไปนอกแล้วนะ โอ้ ไปทิเบต โอ้ ภาษา โอ้ ภาษาไปทิเบต โอ้โห ไปอย่างไกลแล้วเหมือนกันเนี่ย ไปจ้วยดาไลลามะนะกะ ดาไลลามะ โอ้ ป้อหลวงพงไปไกลแต๊ไกลว่านี่ โอ้ ไปหาดาไลลามะไง เออ โอ้ ครับผม ไกลเกินก้า อ้าว เฉลยเนาะ เฉลย ตี้จริงเฮาไปสงครามเนี่ย หลังๆ สงครามเวียดนามกับสงครามเกาหลีเนี่ย แต่สงครามเวียดนามเนี่ย เฮาไปแค่ส่งอุปกรณ์ทางการแพทย์ไป ส่งแพทย์ไปเท่านั้นน่ะ เออ แต่ตี้เฮาไปอยู่จ๋มปักอยู่ปู๊นก็คือสงครามเกาหลี โอ้ เป๋น 10 กว่าปี๋ ได้จ๋นได้จื้อว่า ทหารไทยจื้อว่า พยัคฆ์น้อยเลยนะ ตี้ปู๊นนะ อยู่ปู๊นนะ เออ โอ้ เจ้า เตี้ยเจอผีก็มีอะ เขาว่าทหารผีละ เออ พยัคฆ์น้อย แต่ว่าสงครามเกาหลีนี่เอาข้าวสารไปตวย เนี่ย ไปยุคตี้อันครูเบนจามินเปิ้นไปอะ ครับ เออ ครูเบนจามินตี้เปิ้นไป เปิ้นก็เลยได้เพลงนี้มาละ รักแท้จาก เนี่ยเหรอ หนุ่มไทย แท้จากหนุ่มไทยเนาะ ครับ เสียงควนจากเกาหลีหั่นละ เนี่ย เนี่ย เปิ้นไปเปิ้นมา เปิ้นก็เลยได้เพลงนี้มาแต่งหั่นละ แต่ครูสุรพลนี่เฮียนแบบเปิ้น แต่ตั๋วเก่าบ่ได้ไป แต่ว่าจะเนี่ยส่ง จะเขาเฮียนเสียงเปิ้นแล้ว จะมาเฮียนแบบว่าครูไปสงครามมันเกาหลีตวยก็บ่ใจ้บ่เปิงง่ายเนาะ อันครูเบนจามินเอาสงครามเกาหลี แกก็เลยแต่งเพลงเป๋นสงครามเวียดนามมันก็ เออ ยึดมาตางเวียงจันทน์มันก็ โอ้ เวียงจันทน์ ก็เดี๋ยวหงายทีมอะ ให้ไก๋ครูสุรพลนะ อาศัยอันวัตถุดิบเปิ้นก่อนน่ะ นี่คือความเป๋นมาเป๋นไป ฮะ ไม่ได้เจ้า เออ เออ ต่อไปเนอะ ครับ เออ ต่อไปเฮาหันกู้วันกู้วันเนี่ย เฮาเสีย เฮาก็บ่แน่เจื้อว่า เอ๊ะ อันนี้มันบ่ใจ้นิติบุคคลเนี่ย เออ ข้อใดไม่เป็นนิติบุคคล ข้อใดไม่เป็นนิติบุคคล ก ทบวง ข สำนักนายกรัฐมนตรี ค ควาย อำเภอ โรงพัก ง งู สำนักงานปลัดกระทรวง ข้อใดบ่เป๋นนิติบุคคล ก ไก่ ทบวง ข ไข่ สำนักนายก ค ควาย อำเภอ โรงพัก ง สำนักปลัดกระทรวง วัด วัดตวย เขาวัด อันใดบ่ใจ้นิติบุคคลเนาะ เออ เอาอะ นมัสการครับ ครับ คำตอบสุดท้ายคืออำเภอครับ โรงพักครับ อ๋อ ครับ นมัสการครับ คือ ครับ ปตพ วัดเจ้า ครับ วัด เจ้า วัดแม่นนะ ตี้พร เจ้า ตี้พรเตี้ยง เอา ปล่อยเปิ้น ปล่อยเปิ้นตอบตรงนี้หน่อย เอาวัดเลยนะครับ เออ เตี้ยง ไอ้ผม ใครตอบ ไอ้ผมว่าใด วัดครับผม วัดเนาะ วัดเนาะ วัดครับ น้องว่าผิดนี่ มันก็ผิด ไอ้พงก็ผิดนี่ ไม่เป็นแม่นหรอ พี่กรณ์จ้ะ พี่กรณ์เอาข้อขอไข่จ้ะ ไม่เป็น ไม่เป็น สำนักนายกเนาะ นิติบุคคลน่ะ อ่ะ เอาเฉลยกั๋นเลยเนาะ ครับ ตี้มันเป๋นเนี่ยคือทบวง สำนักปลัดกระทรวง วัดก็ยังเป๋นนิติบุคคลอะ ตี้บ่ใจ้คืออำเภอและโรงพัก เออ บ่ใจ้นิติบุคคล เนี่ย สถานีตำรวจ ตำรวจเนี่ยบ่ใจ้นิติบุคคลนั่นแหละ อ๋อ อำเภอก็บ่ใจ้นะ มันก็แปลกใจ๋อยู่นะ วัดนี่ถือว่าเป๋นนิติบุคคล ถ้าได้มีก๋านพระราชทานวิสุงคมติมาแล้วน่ะ ถือว่าเป๋นนิติบุคคล สามารถฟ้องร้องอะหยังได้ โอ้ ต่อไป ข้อใดหมายถึงท้องฟ้า ข้อใดไม่ได้หมายถึงท้องฟ้า นี่ ข้อใดไม่ได้หมายถึงท้องฟ้า กอไก่ อำพร ขอไข่ ทิคำพร คอควาย พระสุธา งองู นภาลัย อำพร ทิคำพร พระสุธา นภาลัย อันไหนไม่ใช่ท้องฟ้า ไกลสุดสายตาขอบฟ้าสีครามนี่เนาะ แล้วอันใดมันบ่ใช่ ที่พอแน่นอนนี่เนาะ ครับ นมัสการครับ เจ้า ขอไข่เน่อ ทิคำพร นมัสการครับ อ้าว ว่ามาเลย ขอไข่ ที่ถูกต้องคือทิคำพรครับเนาะ ครับ ทิคำพรครับเนาะ โอ้ อันนี้ฮู้เรื่องวะเนี่ย เฮ้ย มาตวยกั๋นเบ้อบุเบื่อ ฮู้เรื่องเนี่ย ว่าไหน ทิคำพรวะ ทิคำพร เอาสองคนแล้วเนาะ ทิคำพรเนาะ ครับ เจ้า ครับ แฟนพันธุ์แท้ก็ทิคำพร เหมือนกั๋น เอาไป ไม่ จ้า แต่ถ้าจะหื้อปี้ตอบนี่คือพระสุธา นะ ไม่รู้ ปี้ตอบอันนั้น พระสุธา ข้อไหนเนอะ คอควาย พระสุธา พระสุธา เอา พระสุธา คอควายครับ คอควายเนาะ คอควายนะ โอ้เนาะ โอ้ คอควาย เออ เออ เฉลยเลย มันเหมือนกั๋นอะ อำพรก็ท้องฟ้า ทิฆัมพรก็ท้องฟ้า นภาลัยก็ท้องฟ้า มันอยู่อันเดียวคือแผ่นดินพสุธาเลยก็ เออ แผ่นพสุธาอันหนากว้างใหญ่ รับเพศได้ทันทีอะก็ ไอ้เหี้ย ก๋ายเป๋นธรณี ต๋นองอาจกระฮูดเกลามวยฟาดปลายลงเนี่ยนะก็ พสุธาถูกต้อง พสุธาก็แผ่นดินเนาะ หมู่นั้นมัน อำพรก็แม่นท้องฟ้านะ แต่จื้อพิพรก็แม่นนะ ปี้เจ้ อำพรก็ท้องฟ้าเนี่ยเนาะ ทิฆัมพรก็แม่น นภาลัยก็แม่นเนาะ เพราะนั้นหยาดนภาลัยคือหยาดบนท้องฟ้า เอาแหมสักข้อ สักข้อนี้ นี่เล่า นี่น่าจะได้นี่ละ เอา ข้อสุดท้ายพวกก็ว่ากำ ง่วงเหงาหาวนอน ตะกี้เฮาตอบแก้ว่า ง่วงเหงาหาวนอนเนี่ย จัดเป๋นนิวรณ์ข้อใด ง่วงเหงาหาวนอนจัดเป๋นนิวรณ์ข้อใด กอไก่ กามฉันทะ ขอไข่ ถีนมิทธะ คอควาย พยาบาท งอ วิจิกิจฉา ง่วงเหงาหาวนอน จัดเป๋นนิวรณ์ข้อใด กามฉันทะ ถีนมิทธะ พยาบาท วิจิกิจฉา อุทธัจจะกุกกุจจะ 01 เอามาเลย เอา เอาสุดท้ายละ เอาสุดท้ายละ เจ้า ขอไข่ ถีนมิทธะ เจ้า ถีนมิทธะเจ้า ถีนมิทธะเนาะ อ้าว สายต่อไป ฮัลโหล ได้ยินชัด ฮัลโหล ตอบเลย เออ หลุดไปแล้วแก จันทร์สมัคร ได้ยินเสียงตังเพศชัดก่อ โทรศัพท์ ชัดเจน กอไก่ครับ ขอไข่ ขอไข่ อาหงป่าซาง ขอไข่เนาะ ขอไข่ในเล่าหน่อยพงเนาะ อย่างเหงาหาวนอนนี่ ข้อเหงาเนาะ ขอไข่ ขอไข่เนาะ ขอไข่ เฉลย เฉลย ครับ เฉลย กามฉันทะนี่ก็คือหมกมุ่นอยู่แต่ในความสุขในกามเนาะ พยาบาทก็คือปองร้ายคนอื่น วิจิกิจฉาคือลังเลสงสัย อุทธัจจะกุกกุจจะก็คือฟุ้งซ่านรำคาญ เพราะฉะนั้น ถีนมิทธะนะ อาการของพระโมคคัลลานะนี่แหละ ถีนมิทธะ ถูกต้อง ง่วงเหงาหาวนอน นิวรณ์นี่เปิ้นว่า เรียกเสมือนในว่าสิ่งตี้มันทำหื้อเฮาติดข้อง ติดข้อง โตยเดินทางไก๋ โตยบ่ได้จะเถิงสักเตื้อเนี่ย เพราะเฮานิวรณ์เป๋นสิ่งตี้ว่า ตี้มากั้นขวางความเจริญ เรียกว่านิวรณ์ เนี่ย เปิ้นบอกว่าสิ่งตี้มากั้นขวางความสุขความเจริญของนิวรณ์ เนี่ย เปิ้นบอกว่าเวลาเฮาไปอย่างนั้น ถึงได้ไปขอขมาครูบาอาจ๋ารย์หั้นละ เปิ้นว่า หื้อเป๋นนัตถิวิปาโกอโหสิกรรม บ่หื้อเป๋นนิวรณธรรมกรรมอันแก่นกล้าไปหน้าแก่สมณะศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ก็ เนี่ย คือบ่หื้อมันเป๋นกั้นขวางความสุขความเจริญในภายภาคหน้า อันคนใดมีนิวรณ์ติดตั๋วไปนี่ รับรองว่าไปไหนก็ต้องมีความสำเร็จ นี่คือคำถามในค่ำคืนนี้เนาะ ก็กราบนมัสการขอบพระคุณท่านพระครูสมุห์วิศวะ วรกิจโจ เนอะ ผู้อำนวยการสถานีนะครับ แล้วก็เจ้าอาวาสวัดฝายหิน ตังวัดฝายหินมันจะมีกฐินวันตี้เต้าใดก็ 25 เนาะ 25 ตุลา เออ 25 ของมหาวิทยาลัยเชียงใหม่เนาะ ครับ เออ แล้วอาจ๋ารย์สวัสดิ์จะลืมนะ ผมประชาสัมพันธ์ทุกวัน เพราะผมตายในสถานีเรียบร้อยละ สถานีเปิ้น 92.5 เปิ้นประชาสัมพันธ์กู้วันเลย แล้วก็ขอบคุณท่านพระครูใบฎีกาสมัคร ญาณสีโลเนอะ เจ้า พ่ออาจ๋ารย์ ขอบพระคุณท่านอาจ๋ารย์สามเณรอารักษ์ ปัญโญนันท์นะครับ ครับ พ่อแหนน ครับ ขอบพระคุณพี่พิสมัย สุริโยดร หัวหน้ารายการเนอะ เจ้า สวัสดี ขอบคุณลุงหนุ่ยสว่างเมฆ ครับผม ครับผม นะครับ ขอบคุณอ้ายปง อ้ายเอก ปี้พร ปี้กร แล้วก็ปี้ต้องเนาะ ครับ แล้วก็หลายคนหลายท่านเนอะตี้ฮับฟังตางบ้าน บ่ได้โทรมาแต่ฮับฟังอยู่ มีหลายคนหลายท่านด้วยกั๋นนะครับ ขอบคุณทุกคนทุกท่านเนอะ ขอหลับดีฝันดี มีเจ้ามีใจ๋ วันนี้ขอนำรายก๋านจากท่านผู้ฟังไปก่อน เพราะพรุ่งนี้เจ๊าได้ลุกเจ๊าจะก๋านมาละ ครับ กราบนมัสการ ขอบพระคุณครับ สวัสดีครับ ครับ ดีครับผม ดีเนอะ ป้อแหนน ขอบคุณ เจ้า โอ้ ลงท้ายนิวรณ์ หาวง่วง หาวนอนนี่ล่ะ ข้าวมากิ๋นก็บ่กิ๋นเนาะ มันหาวไปตั้งๆ เนาะล่ะ เจ้า เจ้า สมัครโทรเข้าเบอร์ 092 904 6327 092 904 094 092 04 แล้วหยังแหม 904 6327 904 904 6327 904 904 63 27 0946327 092 สิ 092 092 แล้วก็ 904 ครับปี้ เจ้า 092 904 63 นั่นแหละ เอาน้ำใหม่กำ เจ้า เนี่ย เลยเนี่ย ฮัลโหล ครับ กราบนิมนต์ อาจ๋ารย์น่ารักครับ ฮะ แล้วเล่านิทานไปแล้วมั้ง ชอบเล่านิทานเหรออาจ๋ารย์ เจ้า ครับ ได้ ปี้ใหม่ แล้ว ครับ ประชาสัมพันธ์อยู่แก่ จากสำนักประชาสัมพันธ์เลย วัดฝายหินจะมีก่อน กำหนดการพิธีทำบุญทอดกฐินมหาวิทยาลัยเชียงใหม่ ประจำปี 2568 ในวันเสาร์ที่ 25 ตุลาคม 2568 ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เวลา 9 นาฬิกา ณ ขวงวัฒนธรรม มหาวิทยาลัยเชียงใหม่ ตั้งขบวนองค์กฐิน และบริวารของมหาวิทยาลัยเชียงใหม่ ขบวนแห่องค์กฐินและบริวารจากทุกคณะสถาบัน สำนัก และส่วนงานต่างๆ พร้อมกัน และการแสดงชมรมพื้นบ้านล้านนา โดยสโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ 15 นาที เวลา 9 นาฬิกา 39 นาที ณ วัดฝายหิน เคลื่อนขบวนแห่องค์กฐินและบริวารเข้าสู่วัดฝายหิน มหาวิทยาลัยเชียงใหม่ อธิการบดีและผู้แทนผู้บริหาร ถวายผ้าห่มและ ถวายผ้าห่มพระพุทธปฏิมา ประธานในพิธีจุดธูปเทียนบูชาพระรัตนตรัย และถวายตาลปัตรใหม่แด่ประธานสงฆ์ ไหว้พระสมาทานเบญจศีล สุมาครัวตาน และโอกาสเวนทานตามประเพณีล้านนา ประธานในพิธีกล่าวนำคำถวายผ้ากฐินแด่พระสงฆ์ น้อมนำผ้ากฐินและผ้าไตรคู่สวดวางบนพานแว่นฟ้าด้านหน้าพระสงฆ์ พระสงฆ์อุปโลกน์กฐิน ประธานในพิธีนำพิธี ประธานในพิธีถวายผ้ากฐิน รองประธานถวายผ้าไตรคู่สวดและบริวารกฐิน โดยนายกสภามหาวิทยาลัย นายกสภามหาวิทยาลัย อุปนายกสภามหาวิทยาลัย กรรมการสภามหาวิทยาลัย นายกสมาคมนักศึกษาเก่ามหาวิทยาลัยเชียงใหม่ อธิการบดี รองอธิการบดี ผู้ช่วยอธิการบดี ประธานกรรมการส่งเสริมมหาวิทยาลัยเชียงใหม่ คณบดี คณบดี ผู้อำนวยการสถาบัน สำนัก ศูนย์ กอง ประธานสภาพนักงาน ประธานสภาพนักงาน ประธานสภานักศึกษามหาวิทยาลัยเชียงใหม่ นายกสโมสรนักศึกษามหาวิทยาลัยเชียงใหม่ ประธานกรรมการกองกลางหอพักนักศึกษามหาวิทยาลัยเชียงใหม่ ตามลำดับ ถวายเครื่องบริวารกฐินและภัตตาหาร พระสงฆ์อนุโมทนากรวดน้ำรับพร พระสงฆ์ประกาศผลรางวัลการประกวดขบวนกฐิน เวลา 10 นาฬิกา 30 นาที เสร็จพิธี การแต่งกายชุดพื้นเมืองล้านนา เจ้า เชิญชวนมาร่วมแน่เน้อเนาะ เจ้า ปี๋นึ่งมีครั้งเดียวเนาะ สำหรับของวัดดอนตันก็จะมีผ้าป่าวันตี้ 1 พฤศจิกายนตี้จะเถิงนี้นะเจ้า 2568 ก็มีคนบริจาค แล้วก็สำหรับสปอตรายละเอียดเนาะ ก็อาจ๋ารย์ก็เปิดทุกวัน จะได้ยินทุกวันนะเจ้า คุณผู้ฟังอยากฟังสปอตโฆษณาก็ฟังตี้ 104 นะเจ้า จะมีรายละเอียดอยู่หั้นนักเลยเจ้า สำหรับผู้ที่บริจาคมานะเจ้า อาจ๋ารย์สมัครเจ้า 1,000 บาทเนาะ ครับ แล้วก็มี อ้ายบุญส่งครับ เจ้า อ้ายบุญส่งเจ้า ปี้นาเจสีเจ้า ครับผม 900 เจ้า แล้วก็มีน้องใหม่เจ้า 600 อ้ายหนุ่ย 600 เจ้า ปี้กรณ์ 600 เจ้า แล้วก็มีใผนี่ อ้ายจันทา 500 ปี้พรเอราวัณเจ้า 600 เจ้า ครับ แล้วก็ตุ๊ปี้หนุ่ม 600 เจ้า หลังจากนั้น 500 ก็จะมีแม่จันทราชื่นใจ 500 เจ้า ครับ 500 หลังจากนั้นก็จะเป๋น 1 เมตร 300 เนาะ ครับ มีปี้พรป่าเจ้าเจ้า ก็ตะกี้ว่าพี่กรณ์ไปแล้วเนาะ ครับ ไอ้นึกเจ้า ไอ้นึก 300 พี่พร 300 อันนี้เงินมาหมดแล้วนะเจ้า แล้วก็มีตุ๊ตะวันเจ้า ตุ๊ลุงโตเจ้า แล้วก็ท่านสุดท้ายนี่น่าจะเป๋นไอ้พงษ์นะเจ้า ขอบคุณนักๆ นะเจ้า ตี้ร่วมทำบุญกับวัดดอนตันของเฮา น้าใหม่ก็ขอเป๋นตั๋วแตนขอบคุณคุณผู้ฟังตี้ร่วมไม้ร่วมมือกั๋นนะเจ้า ครับ แล้วก็จะมีก๋านถ่ายทอดสดกั๋นตวย นำโดยพระอาจารย์ พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีนะเจ้า แล้วก็อาจารย์สมัครก็จะมาตวย แล้วก็หลายท่านหลายคนนะเจ้า ตี้จะมานำขบวนผ้าป่าในครั้งนี้นะเจ้า ผ้าป่าวัดดอนตันเนาะ ครับ ผู้ฟังก็สามารถทำต่อได้นะเจ้า ยังตันเวลาอยู่นะเจ้า เดือนตุลานะเจ้า ทำได้อยู่เจ้า จิตศรัทธาร่วมกั๋นทำบุญเนาะ ครับ เจ้า จ้วยกั๋นบำรุงศาสนา ต่อไปก็จะหื้อสามเณรรับปุญโญนันท์เจ้า ครับ นิมนต์ครับ ครับ ก่อนอื่นก็ขอกราบไหว้สา บุญญาบารมีธรรมท่านอาจารย์ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 เจ้าอาวาสวัดฝายหิน พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอกราบนมัสการท่านอาจารย์ท่านพระครูใบฎีกาสมัคร ญาณสีโล ด้วยความเคารพครับผม สวัสดีโยมปี้พิสมัยผู้ดำเนินรายการ ครับผม เจ้า สวัสดีลุงหนุ่ยเน่อ ครับ นมัสการอาจารย์ครับ สวัสดีลูกเณรนะ ลูกเณรดีโด้เนาะ ใช่ครับ เออ โอ้ ยังไม่หลับเหรอ ยังไม่นอนเหรอ อ๋อ ผมมาช่วยอาจารย์สมัครครับ ฮะ กับปีโป้ครับ อ๋อ ยังไม่นอนเหรอ ยังไม่ง่วงเท่าไหร่ครับ ไม่ง่วงเท่าไหร่ ครับผม ประมาณกลางๆ ครับ ครับ ศรัทธาญาติโยม ตี้วัดอาตมาจะมีกฐินวันตี้ 19 ตุลาเน่อ ศรัทธาญาติโยม อันนี้ก็แจ้งกับศรัทธาญาติโยม แล้วก็ปอยหลวง 5-6 ธันวา ปอยหลวง 5-6 ธันวา ปลายปี๋เนาะ ปลายปี๋ ก็เดี๋ยวจะได้เอาอันไปนิมนต์ ไปอันนิมนต์ อาจารย์ อาจารย์ ตี้วัดฝายหินอยู่ ทำไมมันขึ้นแบบเนี้ย อาจารย์ เดี๋ยวบ่ได้เอาอันไปนิมนต์ไปเตื้อ เอาสักว่างสักคราวเน่อ จะเอาไปนิมนต์ไป ศรัทธาญาติโยมสาธุชนตังหลาย ก่อนตี้อาตมาภาพจะได้เล่านิทานนั้น ก็มีคนถามนักถามหนา ก็อาตมาเกยเล่าไปนะ เป๋น เกยเล่าไปแล้วศรัทธาญาติโยมก็มาถามว่า อัน ขอเล่าเรื่องคุณปิ๊ดแถมกำเหรอ เออ คุณปิ๊ดตี้มาบ้านโฮ่ง โอ้ เรื่องนี้มันเกิดขึ้น 40 กว่าปี๋ 50 ปี๋ น่าจะได้กะฮะ เออเนาะ ตี้ว่าคุณปิ๊ด สมัยนั้นถ้าอู้เถิงคุณปิ๊ด คนจะฮู้จักนัก แต่ถ้าอู้เถิงจื้อแต๊เปิ้นเนี่ย ซึ่งบ่มีใผฮู้ ก็คือคุณชัยวิชิต อดิศักดิ์ ชัยวิชิต อดิศักดิ์เนี่ย ไปสัมภาษณ์ตี้ไหน เขาก็ฮ้องกั๋นคุณปิ๊ดพ่อง ไอ้ปิ๊ดพ่อง ลูกปิ๊ด หลานปิ๊ด สมัยนั้นเนาะ แล้วคนใดบ่ได้ดมเสื้อของลุงชัยวิชิตเนี่ยบ่มี ไปตางใดก็ต้องดมเสื้อ ไป ไปตางใดก็ต้องดมเสื้อของคุณลุงชัยวิชิต อดิศักดิ์เนี่ย ไปดมเสื้อ เปิ้นไล่ดมเสื้อหมดอะ ผืนนี้ซักด้วยบิดเนาะ บ่ว่าจะขึ้นเหนือล่องใต้ คนจะฮู้จักกั๋นคุณบิด เพราะว่าเปิ้นขายบิด ขายผงบิดเนาะ สมัยก่อน พอเปิ้นมาเปลี่ยนตั๋วปุ๊บ ก็ดับวูบไปเลยนะ พอเปิ้นมาเปลี่ยนตั๋ว เปิ้นมาเปลี่ยนตั๋วจากลุงชัยวิชิตไปเป๋นคนอื่นก็ดับวูบไปเลย จากนั้นก็บิดก็บ่มีก๋านสัมภาษณ์แหมเลย อันนี้ขึ้นเหนือล่องใต้ มีอยู่ครั้งนึ่งเนี่ย ลุงชัยวิชิตเนี่ยมีโอกาสไปบ้านโฮ่ง มาตางบ้านโฮ่ง ก็ซึ่งจะไก๋บ้านอาตมาอยู่ปอสมควร ก็คือบ้านเหล่ายาว เออ เปิ้นมาบ้านเหล่ายาว เข้าไปถามคนเฒ่า ไปถามคนเฒ่า คนเฒ่านั้นเป๋นยอง อู้ยอง สวัสดีครับ วันนี้ผมบิดได้มาสัมภาษณ์พี่น้องชาวเหล่ายาวครับ เป็นไงบ้างครับ ใช้บิดเป็นไงบ้างครับ ใหม่ๆ ก็ดูปิ๊นทากะ เอาปามาปิ๊นเลิง อ้าว ทำไมเหรอครับ มันมีโปก อันนี้ศรัทธาญาติโยมขอเนอะ ขอคือเอาปิ๊กมาเล่าเนาะว่า ความเป๋นมามันเป๋นตี้ไหนก็อาจ๋ารย์ อาจ๋ารย์อู้ก็บ่อู้แต๊ๆ คือเฮาจะอู้แต๊ๆ ก็กั๋วเปิ้น บ้านเปิ้นมาลักฟัง บ่ใจ้หยังอะ ก็บ้านเปิ้นมาลักฟังก็ยุ่ง บ่อยากเอาจื้อบ้านเปิ้นออก ก็ญาติโยมก็ขยันขยอ อู้แหละ อู้แหละ มันกำกวมแหละ อู้เฮอละ เปิ้นมาเหล่ายาวสมัยนั้น วันนี้จะเอานิทานมาเล่าเน่อ ศรัทธาญาติโยม วันนี้จะเอานิทานในเรื่อง สองตายายผู้ยากจนเนาะ สองตายายผู้ยากจน นี่ก็มี ฝ่ายตานี่จื้อว่าตากอเนาะ เมินมาแล้วนะ หลาย อู้จะเป๋นร้อยๆ ปี๋ละ สำหรับนิทานเรื่องนี้ ฝ่ายตาจื้อว่าตากอ ส่วนยายจื้อว่ายายอ่อนศรี ทั้งตากอยายอ่อนศรีเนี่ย เป๋นคนตุ๊กข์คนยาก ยากจนเนี่ยเนาะ ถ้าอู้สมัยบ่าเดี่ยว ถ้าอู้ว่าคนตุ๊กข์คนยาก ศรัทธาญาติโยมก็บ่เข้าใจ๋แต๊เมาะ ตี้เปิ้นเป๋นคนรุ่นใหม่นะ ตี้เปิ้นเป๋นคนรุ่นเก่าก็บ่ว่ากั๋น ตี้รุ่นใหม่ก็อะหยังคือตุ๊กข์คือยาก ก็ยากจนนั่นแหละ ลำบากยากจน ซึ่งตากอกับยายอ่อนศรีเนี่ยบ่มีลูก อยู่กั๋นตั้งแต่ปฐมวัยจ๋นเถิงปัจฉิมวัยบ่มีลูก โอ้ มันถ้าจะหันเปิ้นตุ๊กข์เนาะ ถ้าจะหันเปิ้นตุ๊กข์แก้เนาะ เลยบ่มีใผมาเกิด ตุ๊กข์ขนาดนั้นน่ะ ยากจ๋นตุ๊กข์ขนาดตี้ว่าบ่มีข้าว อดมื้อกิ๋นมื้อ ดูคนสมัยนั้นน่ะ ศรัทธาญาติโยม อดมื้อกิ๋นมื้อ ในวัดนั้นก็มีครูบาเฒ่าเนาะ เปิ้นจะจื้อหยังบ่ฮู้นะ แต่ว่าเปิ้นบอกว่าครูบาเฒ่า ครูบาเฒ่าแล้วก็เจ้าส่างเนี่ย เจ้าส่างก็คือสามเณรนะ เออ สงสัยว่าตี้อาตมาเอามาเล่านี่คงจะเป๋นบ้านเมืองของไทยใหญ่อะเนาะ ถ้าเปิ้นฮ้องสามเณรนี่เปิ้นจะฮ้องเจ้าส่างนี่เหรอ สิกไปก็ยังฮ้องเจ้าส่างอยู่นะ บ้านเฮานี่ถ้าว่าเณรสิกไปเป๋นน้อย เณรสิกออกไปฮ้องน้อย แต่ว่าตางไทยใหญ่นี่เปิ้นก็ฮ้องเจ้าส่าง เป๋นเณรเปิ้นก็ฮ้องเจ้าส่าง แล้วก็สิกออกไปเปิ้นก็ยังฮ้องเจ้าส่างอยู่ ครูบาเฒ่าเจ้าส่างเนี่ยเปิ้นก็บิณฑบาตตึงวันตึงวัน แล้วก็มีตุ๊เจ้ารูปนึ่งนะ ตุ๊เจ้ารูปนี้เป๋นตุ๊เจ้าบวชใหม่ จื้อว่า ตุ๊สุมน ซึ่งตุ๊สุมนน่ะ ก็ตวยครูบาเฒ่าไปบิณฑบาตประจ๋ำประจ๋ำ แต่พอก๋ายบ้านของตาก่อกับยายอ่อนศรี ทั้งตาก่อกับยายอ่อนศรีก็มาอู้กั๋นว่า เออ ยายเหย เฮามันตุ๊กข์มันยากแต๊ ข้าวจะใส่บาตรก็บ่มี เถิงมีมันก็น้อย เฮาก็สงวนไว้กิ๋นน้อยนึ่ง เฮาจะใส่บาตรน้อยกั๋วครูบาเปิ้นบ่เอา แล้วเฮาบ่มีกับข้าว บ่มีขนม เอ๊ะ เยียะอย่างใด ไป ยายอ่อนศรีก็ว่า เอ้ย ข้าก็ใค่ตานเหมือนกั๋นนะตาก่อเหย ข้าก็มีใจ๋ใค่ตาน แต่เฮาบ่มีหยังจะเยียะอย่างใดนี่ เอาอี้เนาะ ถ้าครูบาเขามานะ เฮาหลบอยู่พุ่มดอกมะลินี่เนาะ โอ้ย ไปหลบอีหยังเนาะ ยังบ่เด็ดดอกมะลิเข้าใส่ก็ยังดีละลอตาเหย ยายเหย เออ ถ้าว่าครูบาเฒ่ากับตุ๊เจ้าเปิ้นมา เฮาก็หลบอยู่พุ่มดอกมะลินี่เนาะ บ่หื้อเปิ้นหันนะ นี่ลอ วันใดก็กำเปิ้นกุมบาตร เปิ้นมากุมข้าวเนาะ คนเมืองเขาว่ากุมข้าว กั๋นเปิ้นมากุมข้าว ก็ปากั๋นหลบอยู่ ปากั๋นหลบอยู่ บ่หื้อตุ๊เจ้าหัน กั๋วตุ๊เจ้าจะเอาบาตรมาจอด กั๋วตุ๊เจ้าจะเอาบาตรมาจอดตี้หน้าบ้าน โอ้ย ก็ยกมือไหว้ก็ได้ละอี่ป้อ เนาะ ยกมือไหว้ก็ตึงได้ละนี่ อี่ป้อจะไปหลบไปลี้เยียะหยัง บ่มีก็คือบ่มีนะ ใผตึงว่าหยังหื้อลูก เออ เนาะ ก็มีอยู่แหมวันนึ่ง เอ๊ะ ยายอ่อนศรี ข้าว่านี่นะ เฮาไปหลบตุ๊เจ้า ต๋ามคนโบราณว่า หลบก๋านตุ๊เจ้ากุมข้าว ระวังจะหูหนวกต๋าบอด ข้าก็กั๋วลู หันลอ ต๋าก่อนะ ข้าก็มีใจ๋กั๋วลู เอ๊ะ เฮาจะเยียะใดแหะ เฮาควรไปสารภาพผิดกับครูบาบ่ ว่าเฮาบ่มีหยังใส่บาตร ครูบาเปิ้นก็คงบ่ว่าหยังก้าหา นี่นะ เออ ก็คงบ่ว่าหยังก้า ต๋าก่อ คงจะบ่อู้หยังก้าหา ครูบาเปิ้นใจ๋ดีอี้ลอ ถ้าเฮาหลบอี้ ข้าก็กั๋วหูหนวกต๋าบอด เออ เปิ้นก็ยังมีความเจื้ออย่างอี้อยู่เนาะ วันนึ่งก็ได้หันครูบาเฒ่า ตุ๊เจ้าสุมน แล้วก็สามเณร หรือว่าเจ้าซางตี้ว่าไปตะกี้เนี่ย เปิ้นก็อุ้มบาตรมา เจ้าซาง หรือว่าเณรน้อยนี่ก็ตี๋ระฆังเนาะ ระฆังน้อยนะ ระฆังสะดานน้อยน่ะ เป้ง เป้ง นั่นน่ะ ทีนี้ต๋าก่อกับยายอ่อนศรีก็ออกมา มานมัสการ มาไหว้สาครูบาเฒ่า ครูบาเฒ่าก็บอกว่า โอ้ ลุง โยมก่อ โยมอ่อนศรี อย่างใดนี่ ไปอยู่ตี้ไหนมา บ่หันหน้าหันต๋า โอ้ ไหว้สาครูบา ข้าเขามันตุ๊กข์มันยาก ข้าเขาบ่มีข้าว เถิงมีข้าวก็มีก้าข้าวบ่ดาย จะใส่บาตรไปเน่อ กั๋วครูบาบ่เอา เพราะว่าบ้านอื่นเปิ้นมีกับข้าวแล้วก็มีขนม ส่วนข้าน่ะบ่มีกับข้าว บ่มีขนม กิ๋นข้าวเป่าไปพ่อง กิ๋นข้าวกับพริก กิ๋นข้าวกับพริกพ่อง กิ๋นข้าวกับพริก กับถั่วเน่าพ่อง อย่างเงี้ย แล้วข้าจะเอาใส่บาตร กั๋วครูบาจะตำหนิ กั๋วครูบาจะบ่ฮับ ข้าเขาก็เลยหลบอยู่หลังพุ่มต้นบะลิหั้น จ๋นข้าเขากึ๊ดไปกึ๊ดมาก็กั๋วว่าจาติหน้าหูจะหนวกต๋าจะบอด ข้าเขาก็เลยมาสารภาพว่าบ่มีกับข้าว บ่มีขนม เฮาจะใส่ข้าวเป่า จะใส่ข้าวบ่ดายดีก่อ ไหว้สาครูบา เออ ก็ดีละลอโยมเหย บ่มีหยังก็ได้อะ ถ้ามีใจ๋ศรัทธา ถ้าโยมมีใจ๋ศรัทธาแล้วเนี่ย จะใส่แค่ข้าวหน้อยเดียวก็ได้บุญละ เออ แต๊กา แต๊กา ไหว้สาครูบา อันข้าเขาขอวันนึ่งเนี่ย ถ้ามีข้าวน้อยก็จะใส่น้อยเนาะ ถ้ามีข้าวนักก็จะใส่นักเนาะ เออ เอาต๋ามนั้นนะกะ นี่กะเนาะ ตั้งแต่หั้นมาก็ตึงตะกอกับยายอ่อนศรีก็ได้ใส่ข้าววันละทัพพี วันละทัพพีนะ วันละปาดนะ บางทีก็มีข้าวน้อยก็ได้ใส่เต้าจ๋อน ครูบาเปิ้นก็บ่ว่าหยังเนาะ ส่วนว่าตุ๊เจ้าสุมนนี่ก็บ่ค่อยปอใจ๋ ตุ๊เจ้าสุมนนี่นะ ตุ๊เจ้าใหม่นี่นะ ก็ไปถามครูบาเฒ่าว่า เอ๊ะ ไหว้สาครูบา ผมว่าตายายนี่นะ เกิดจาติหน้านะ จะได้กิ๋นข้าวบ่ดายตลอดจีวิตเน่อ อ้าว นี่อย่างอั้นนะ สุมน ตุ๊สุมน ไปว่าหื้อเปิ้นอย่างอั้น แต๊กะ วันใดก็ใส่ข้าวเป่า วันใดก็ใส่ข้าวเป่าอะ ใส่ข้าวบ่ดายอะ จาติหน้าสงสัยถ้าได้กิ๋นข้าวบ่ดายนี่ เอา ก็เปิ้นบ่มีลูกตุ๊เหย เปิ้นบ่มี จะไปว่าหื้อเปิ้นเน่อ ถ้าหากว่าวันไหนตี้ครูบาบ่ได้มา ครูบาเกิดอาพาธก็ดี หยังก็ดี ก็ขอหื้อตุ๊มาตี้บ้านเปิ้นเนี่ย มาตี้บ้านของโยมก่อ โยมอ่อนศรีเนี่ย แต่ว่าเวลาเปิ้นใส่หยังมา จะไปดูถูก จะไปลบหลู่บุญเปิ้นเน่อ หื้อตุ๊ตั้งใจ๋ฮับของเปิ้น เพราะว่าเป๋นเจตนาดีของเปิ้น จะไปดูถูก จะไปลบหลู่ดูหมิ่นของเปิ้นเน่อตุ๊เน่อ นี่นะ เรื่องราวยังบ่จบเนาะ เอาไว้อาตมา มันยังยาวอยู่ แต่อาตมาจะแบ่งไว้วันพูกเมื่อคืน พูกเมื่อคืนค่อยมาเล่ากั๋น เพราะว่าวันนี้ถ้าเฮาจะเล่าไปมันจะกิ๋นเวลา เรื่องมันยาว เรื่องมันยาวอยู่ เอาไว้วันพูก วันพูกนี้แหมต๋อนนึ่ง วันพูกนี้ก็พยายามจะเอาหื้อมันจบเนาะ แล้วก็พรุ่งนี้อาตมาภาพก็ต้องจัดรายการตี 3 ครับ ว่าจะได้ คุณชัยวิชิต อดิศักดิ์นั้นผมก็รู้จักครับเนาะ เออ เปิ้นออกในทีวีเหรอ นั่นก็ ครับ ออกในทีวีอะ ขายบีทอะ ผมใช้บีทประจ๋ำเลยครับเนาะ บีทเนี่ย ผงซักฟอกเนี่ยกะเนาะ เออ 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 แม่น แม่น เออ น่ะกะ เปิ้นโฆษณาล้อใหญ่ขนาดเลยครับเนาะ บีทใหญ่ครับ นมัสการครับ ขอบคุณ อันนี้วันพูกนี้อาตมาก็ต้องจัดรายการตี 3 เถิงตี 4 เกิ่ง ก็เป๋นประจ๋ำไปละ เป๋นรายการของอาตมาโดยตรงไปละ วันอาทิตย์ ตี 3 เถิงตี 4 เกิ่ง ก็จะได้มาทำรายการ ก็จื้อว่ารายการสัพเพเหระ ปกิณกะธรรมะค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง โอ้ ละจื้อรายการจะยาวหน่อยเน่อ จื้อรายการจะยาวหน่อย วันพูกนี้ตี 3 เถิงตี 4 เกิ่ง เอาวันพูกนี้อาตมาภาพขออนุญาตเข้า 4 ทุ่มเน่อ เพราะว่ามันมีธุระบางประการเนาะ วันพูกนี้มีธุระบางประการ อาจจะเข้าหลัง 4 ทุ่มเน่อ แจ้งกับศรัทธาญาติโยม หลัง 4 ทุ่ม อาตมาก็จะมาปะศรัทธาญาติโยมใหม่ วันนี้ก็ขอบคุณท่านอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับผม แล้วก็ลูกเณร ดีโด ปีโป้ ลูกเณร ปีโด้ ปีโป้ แน่ หลับ ลูกเณร ฟังนิทาน เดี๋ยวขอยืม พระอาจารย์หลับไปแล้ว เออ ทำไมหลับหม้อจัง เมื่อกี้ยังไม่หลับเลย เดี๋ยวจะยืมไปใส่กรอบละ เดี๋ยวจะยืมไปใส่กรอบละ เณรน้อย ครับ แล้วก็ขอบคุณปี้พิสมัยผู้ดำเนินรายการ เจ้า ครับ ขอบคุณลุงหนุ่ยเน่อ ครับผม เลยครับ จะได้ จะได้ก็พรุ่งนี้ก้อยมาปะกั๋น พรุ่งนี้ก็ฟังนิทานต่อกั๋นเนาะ วันนี้ก็ ครับ ใจ๊ไปใจ๊มา บ่เป๋นเรื่องเนาะ มันผิดถูก ศรัทธาญาติโยมอยู่ดีมีสุข ฟังรายการของเฮาต่อไป ธรรมะคลายเครียดต่อไป อาตมาภาพ ขอจะอี้ก่อนเน่อ ขอเจริญพร สาธุครับ ครับ ครับ มีการ พรมา ต่อไปก็เป๋นทำกับข้าวครับ มีกุ๊ก กุ๊ก เจ้า กราบไหว้สาเจ้า เจ้า แม่พร เจริญพรอีกอะ ยังว่าว่า เจริญพร จ้า วันนี้จะทำต้มยำปลาเนื้ออ่อนเจ้า ปลาเนื้ออ่อนเนาะ เอาแบบธรรมดา หรือว่าแบบปากบึนอย่างนั้น บุญส่งว่านั่นก็ได้นะเจ้า ครับ ปากบึนมันเผ็ดขนาดนั้นเนาะ ครับ บึนพลือเนาะ จ้า โอ้ ปลาเนื้ออ่อนนี่มันหายากเนาะช่วงนี้น่ะ ช่วงนี้ก็มีอยู่ มีตังใดเตาหรือฮอด พอดีล่ะ หลานไปสอนตี้ฮอดมาเนาะ แล้วก็ได้มาเจ้า แล้วก็เอามาทำต้มยำมาเจ้า เตรียมเนาะ ปลาเนื้ออ่อน ครึ่งกิโลก็ได้เจ้า ครึ่งกิโลมันก็มีหลายตั๋วอยู่นะเจ้า ล้างสะอาดแล้วเอาขี้มันออกเนาะ เจาะอันตี้ พอมันหน่อย หรือว่ากัดกกเอาหัวมันออกไปเลยเจ้า แล้วทำนี่เอาขี้มันออกจ๋นหมดเนาะ ครึ่งกิโล แล้วล้างสะอาดแล้วก็ใส่กะละมังไว้นะเจ้า แล้วเตรียม ไคร้สักสองหัวเจ้า แล้วข่าอ่อนนะเจ้า ข่าอ่อนประมาณ เฮาหั่นล้างให้สะอาดแล้วก็หั่นเป๋นแว่นๆ นะเจ้า บางๆ นะเจ้า แล้วใส่ถ้วยไว้ก่อนเนาะ ตึงตะไคร้ หัวข่า แล้วก็บ่ใส่ขมิ้นละเจ้า ต้มยำนี่จะบ่ใส่นะเจ้า แล้วก็จะมีเห็ดฟางนะเจ้า เห็ดฟาง เห็ดฟางล้างสะอาดผ่าครึ่ง เอาลูกกลมๆ ก็ได้ มอกกั๋นเห็ดถอบนี่อาจจะ นะฮะ ต้องผ่าก็ได้ หรือว่าใผชอบจะผ่าครึ่ง ผ่าครึ่งก็ได้นะเจ้า มีพริกขี้หนูสดตวยนะเจ้า มีพริกขี้หนูแห้งทอดไว้เตรียมแล้วเจ้า แล้วมีรากผักชีล้างให้สะอาดเนาะ มัดเนี่ยเจ้า เตรียมไว้ค่ะ ก็เริ่มทำแล้วนะเจ้า แล้วก็เอาน้ำใส่หม้อพอประมาณเนาะ บ่ต้องเอานักล้ำไป เดี๋ยวเห็ดฟางมันจะ น้ำมันจะออกนะเจ้า ตั้งไฟเจ้า ตั้งไฟเดือด แล้วก็ใส่ตะไคร้ หัวข่า ลงไปนะเจ้า เต้ามือหอมนะเจ้า มันจะมีหอมแดงตวยนะเจ้า หอมแดง หอมแดงนี่แกะเปลือกเจ้า แกะเปลือกหอมแดงแล้วก็ทุบเป๋นหัวน้อยๆ เจ้า หัวกลมๆ หัวกลมๆ เต้าเนี่ย เ ต้าสอบนี่ก็ได้เจ้า ก็ทุบใส่ไปเลยเจ้า แล้วมันน้ำมันเดือด แล้วก็ใส่ไปเลย แล้วก็น้ำเดือด เอาเห็ดฟางเข้าลงไปก่อนก็ได้ ใส่ต้มหั่นน่ะ รากผักชีตี้เฮามัดไว้แล้วใส่ลงไปเจ้า ใส่ลงไป แล้วก็เห็ดฟางไป แล้วก็เอาพริกขี้หนูทุบพอแตกเจ้า ใส่ลงไปเลยเจ้า แล้วก็น้ำมันเดือดเสร็จ แล้วก็เอาปลาเนื้ออ่อนลง เอาน้ำมะนาวใส่ลงไปเลยเจ้า น้ำมะนาวเนาะ แล้วก็ปรุงด้วยน้ำปลา ชูรสนิดหน่อยเจ้า ปรุงชิมรสพอดี แล้วก็กะว่าปลามันสุกแล้ว เฮาก็ปิดไฟ ใส่ผักชีฝรั่ง ผักชีต้นหอมเจ้า ใบมะกรูดเราเจ้า ใส่ให้เรียบร้อย แล้วปิดไฟ เวลาจะกิ๋นก็ตักใส่ถ้วยเจ้า และเอาพริกขี้หนูตี้เฮาทอดแห้งน่ะ ทอดแล้ว หักครึ่ง หักครึ่ง โรยหน้าลงไป ถ้าใครชอบเผ็ดก็ใส่หลายหน่อยเจ้า นี่กิ๋นกับข้าวสวยฮ้อนๆ นะเจ้า นี่ก็จบแล้ว ต้มยำปลาเนื้ออ่อน เจ้า ถ้าไอ้หนุ่ยทำ มันจะใส่น้ำเกิ่งหม้อ ใส่น้ำเกิ่งหม้อบ่ได้เจ้า ถ้ามันนักไป เพราะว่าหน้าฝน เอ๊ะ ทำไมถึงน้ำนัก หน้าฝนหรอ ฝนตกก็น้ำมันถึงนอง อี้ละ มันว่า ก็ใส่พอประมาณ ทำต้องใส่กะเอาก็ได้เจ้า ปลาเนื้ออ่อนนี่ลำนะ มันน่ากิ๋นบ่จ้า เจ้า ได้กิ๋นละ กิ๋น จ้า สวย ถ้าเผ็ดนี่นะ บอกว่าอัน ไอ้บุญตรงว่าจะกิ๋น ถ้าจะปาน้องใหม่ไปกิ๋นก๋วยเตี๋ยวปากบึนสักวันเลยหรอ เปิ้นว่า โอ้ ครับ ระวังลูกชิ้นปลาแรดตกเสีย แล้วก็เดือดร้อนเน่อ เนาะ จ้า บ่เป๋นหยัง กิ้งกระลอกลอกตกเถิงเสีย ซ้ออะไรก็ได้อะ โอ้ ปาปี้อาลีไปตวยอะ ปี้อาลีเตรียมตั๋วไว้เน่อ ก๋วยเตี๋ยวปากบึนนะ อ้อ มันตี้ไหนร้านไหนละ เอ๊ะ น้องใหม่ น้องใหม่ชอบเผ็ดจ้ะ จะปาไปกิ๋นก๋วยเตี๋ยวปากบึนนั่นละ เนาะ จ้ะ ก๋วยเตี๋ยวสาม พริกแต้พิเศษถ้วย มาม่าอ้าปากเขายังมีเลย เห็นไหม เสร็จไปแล้วครับ แก๋งปลาเนื้ออ่อนเนาะ ต้มยำ ต้มยำ ต้มยำเนาะ เจ้า โอ้ ปลาเนื้ออ่อน น้องใหม่กิ๋นมาม่าปักปลาระเบิด เนี่ยมาตานได้กิ๋นเตื้อ ไอ้หนุ่ยอยู่ไปตวยก่อ นมัสการครับ อ๋อ บ่ไปอะ ปากบึนนี่นะพ่อ นมัสการครับ ครับ เจริญพร ตี้แม่ริมนี่ อำเภอแม่ริมนี่ก็มีเหรอ ก๋วยเตี๋ยวปากบึนอะ ใครเคยได้กิ๋นมากิ๋นเลยครับ อำเภอแม่ริมอะ แม่ริมก็มีกา เออ มีกา มาเลย อำเภอแม่ริม ยินดีต้อนรับครับ ครับ เอา เป๋นว่าแม่ริมก็มีเนาะ แม่ริมก็มีว่ะ โอ้ อโศก อโศกก็มีเนาะ เจ้า อำเภอโศกก็มีปุ้น เจ้า ก๋วยเตี๋ยวน้ำนิ่ง เออ ก๋วยเตี๋ยวน้ำนิ่งหม้อ ใผหม้อ อ้ายผง อ๋อ อ้ายผงน้ำนิ่งหม้อ โอ้ ก็ต้องปลาเศร้าเหมือนกั๋น โอ้ ไม่ค่อยเลี้ยงอ่ะ อ้าว โอ้ อ้าว ปลา ต้มยำปลาลูกอ่อนเนี่ย ปลาก้างอ่อนเนี่ย บุญจะไปเอาได้เต้าอ่ะ ฮอดก็มีบุญ ว่าไง กินได้แล้วนี่ โอ้ ก๋วยเตี๋ยวน้ำนิ่ง เออ ปลาก้างอ่อนกับปลาซิวอ่ะก่ะ หวานนี่ก่ะ ปลาหวานตี้แบ่งไปหื้อปลาหวานนะก่ะ ปลาก้างอ่อนก็มี ค่ะ ปลาหน้าอ่อน ปลาอยากกิ๋นข้าวหรอ ปลาหน้าน้อยต๋าน้อยหรอ ฮะ ถ้าใผอยากไปกิ๋นก๋วยเตี๋ยวน้ำนิ่งมาเน่อ เนาะ โอ้ อ้าว เดี๋ยวรอ เดี๋ยวรอ อะหยังก็ บ้านได้โพงอะ อะหยังก็ ตี้ไหน ป่าซางอะ ป่าซาง ป่าซาง ซางก๋วยเตี๋ยวน้ำนิ่ง มีนะ ก๋วยเตี๋ยวน้ำนิ่ง วันได้ขายวันค่ำ วันที่ไหนอะ เนาะ เนี่ย โอ้ วันค่ำได้ขายก็ค่อยมีคนนิ่งอย่างนั้นแหละจ้ะ อยู่บ้านนอกน่ะ ได้ยินเสียง เออ ได้ยินเปิ้นว่าก็ อะหยัง ตี้เณรลักษณ์ว่านะจ๊ะ ไปสัมภาษณ์นี่นะจ๊ะ มันปิ๊นโปก มันปิ๊นโปกน่ะ ใหม่ๆ ก็ดีแหละ ดี ปิ๊นเริง ปิ๊นกระโปก ปิ๊นมีโปก นี่เหรอ ปิ๊นเริง มีโปก เออ เออ จับ ยองเคยอยู่แจม ไม่ก็ขาวแต๊เนาะ มาไว้ตรงนี้ได้อยู่ เดี๋ยวนะ 05 เดี๋ยวน้ำนิ่ง เดี๋ยวปากปืน 6338 เบอร์หนึ่งตี้ปอโทรเข้ามา เฮามาจัดรายการเนี่ยละ เนี่ย เบอร์ตี้เนี่ย มันดังดีเนาะ จ้ะ ดังดี มันได้เสียงได้เนี่ย ได้นัก มันชัดเจนดี ต้มยำปลาอ่อน ก๋วยเตี๋ยวน้ำนิ่ง ก๋วยเตี๋ยวปากบึน พม่าอ้าปาก โอ้ มีหมด อย่างนี้เนี่ย มีหมด จะกิ๋นจะได้ ก๋วยเตี๋ยวผีบอก โอ้ นั่น จะมากิ๋นอะไร มาอ้าปากนี่อัน ไอ้หนุ่มหันแล้วลูก ลูก ซองนึ่งมันประมาณเต้าใดอะ 20 กว่าบาท ก๋วยเตี๋ยวน้ำนิ่งนี่บ่ได้กิ๋นง่ายหรอก 20 กว่าบาทซื้อบ่ได้อยู่ก่อน ถ้าซื้อเป๋นซองมัน 55 โอ้ เจ้า ถ้าซื้อเป๋นแพ็คก็ 300 ก๋วยเตี๋ยวน้ำนิ่งสู้ก๋วยเตี๋ยวโบราณได้ก่ะ ฮะ ก๋วยเตี๋ยวโบราณน่ะ ก๋วยเตี๋ยวน้ำนิ่งก็ได้ มันจะได้กิ๋นอ่ะ ฮะ เนาะ น้ำนิ่ง ถามไอ้หนุ่ยอะ ไอ้หนุ่ยเกยไปกับแม่น้องอะ โอ้ย ก๋วยเตี๋ยว สั่งก๋วยเตี๋ยวกระตอนเนี่ย เอาบ่ได้ดังไฟเด้อ เขาเกยดีดูเหมือนกั๋นเนาะ เป๋นต้าเฮาเก่า ไอ้หนุ่ยมาบ้าน แล้วก็ซื้อไอ้หยังนะ หยังมาหื้อน้องชุดเดียวอะ เออ ว่ะ เย็นตาโฟ เออ ก็ใช่แม่นก็ เย็นตาโฟหรือว่าหยังสักอย่างนะ เราบ่ได้หื้อแม่สักกำ ก็ถามเหมือนกั๋น ไอ้หนุ่ยก็ถามเหมือนกั๋น แล้วแม่ก็ โอ้ บ่ต้องฮับจ้ะ บ่ฮับจ้ะ อัน พอมาถึงบ้าน แม่ซ้ำก็อยากกิ๋นข้าว ก็ชวนไอ้หนุ่ยไป ก็ร้านก๋วยเตี๋ยว ฮะ สักกำเหรอ ครับ ไปตรงปู๊น เออ ร้านก็ซ้ำยังบ่ได้เอาไฟเตื้อ ว่าดับไฟกำเดียวอะ ไงลูก อ่ะ เอากำเหรอ ครับผม ครับ นมัสการครับ ครับ น้ำนิ่งมันจะสู้ปากบืนได้ใด ก๋วยเตี๋ยวปากบืนน่ะ ลำกว่าเยอะเลยครับเนาะ ครับ นมัสการครับ ครับ เนื้อเปื่อยลูกชิ้นมาอู้เนาะ โอ้ ถ้าเป๋นเนื้อเปื่อยนะ หื้อบ่ได้ เฮาก็ต้องบ่เอา เนื้อเปื่อยอะ บ่มัก ต้องบ่มัก บอกต๋ามซื่ออะ เนื้อเปื่อย เนื้อเปื่อยสอง เอามาส่งไว้เรียบร้อย ตี๋ว่า เอาน้ำมาเต้าหู้เลย หมูตุ๋นอย่างหมู่นี้นะ เออ บ่ได้ก็ต้องบ่เอา มันใจ้ลำ มันมีก้าหมูตุ๋น มันมีก้าหยังก็บ่ฮู้ กิ๋นตังนั้นเลย ถ้าใผมักกิ๋นนี่ใจ้ลำอยู่ก้า ลำมัก แล้วเปิ้นมักหยังเหรอ ลูกชิ้นล้วนเนี่ยกะ มักเกาเหลา อ่ะ เออ เกาเหลา มีเส้น กิ๋นผัก กิ๋นผัก กิ๋นหนวดมังกร จ้า ผักบุ้ง ผักกาดเนี่ย ผักบุ้ง ผักกาด ถั่วงอกเนาะ เกาเหลามันต้องกิ๋นกับข้าวเนาะ ครับ เกาเหลาฮ้อนๆ ก็ กิ๋นบ่ได้ก็ได้อะ น้ำพริก พริกเนี่ยฮะ ถั่วเนี่ยฮะ โอ้ ก่อนบ่ใส่ปะแก้ว ปะแก้วหรอก ค่ะ น้ำส้มแก้ว ถั่วดินแก้ว โอ้ ไปกิ๋นก็ได้ ถั่วดิน พริกป่น เนาะ ถ้าคนเอาถั่วดินใส่บ่เกิ่งบ่อร่อยอะ เนาะ ใส่เจ้า ใส่ ถั่วดินใส่เกิ่ง พริกเนี่ย ใส่น้ำตาลให้หน่อย ใส่น้ำตาลนะ น้ำตาลในแก้ว อัน น้ำตาลในสามช้อน เนาะ ถั่วดินนี่นะ ถั่วดินเนี่ยมันนึ่งหมดของเปิ้นเหรอ อ้าว ร้านก๋วยเตี๋ยวนะ เอ้า เปิ้นจะบ่เสี่ยงนี่ แต่เนี่ย ใครจะกินบ่เกิ่ง ถั่วดินนะ มันเสี่ยงก่อนเปิ้นเหรอ น้ำตาลเสี่ยง ก็ได้ ก็ได้ ก็เติมค่ะ ถั่วดินค่ะ เออ ให้ถั่วดินหน่อยเนาะ อย่า โอ้ หมดแต่ว่าอะไร ยังบ่ได้ซื้อเลย เอาเป๋นคนขายหื้อว่าเนี่ย แล้วก่อนเนี่ยก็เหรอ ถั่วดิน น้ำตาล พริกป่นเนี่ย มันนึ่งอยู่ด้วยกั๋นเหรอ น้ำส้มอะเนาะ จ้ะ แล้วถั่วดินกับน้ำตาลเนี่ยไปก่อนเปิ้นนะ นะ พริกป่นเนี่ยมันตั๋วเต้าใด แต่พริกแค่น้อยเดียวก็ปอละ ครับ นักเดียว ทานพริกก็บ่ลำนะ สองคนก็เผ็ด น้ำแดงผลึ้งอะ พร้อม ก๋วยเตี๋ยวบางเจ้านะ ใส่น้ำตาลขวดจ๋นประหวานน่ะ ครับ ไป จ๊หวานว่า ก่อนก๋วยเตี๋ยวถ้วยน้ำตาล ถั่วดีเนี่ยมันเลยบ่มีอะ ถั่วดีเนี่ยมันเลยสี่คนนี่ไปหมดละ มันต้องจิ้มเหมือนกั๋นนะเนาะ ครับ จิ้มก่อนปรุง ถั่วดีน้ำตาล พริกป่น น้ำส้มนี่ เจียมา เจีย เจียมา เจียอะไร ข้าน้อยปีโป้ ดีโด้ หลับปุ๋ย โอ้ย นี่เจีย เจียท่านสมัคร จบไปหนึ่งเรื่อง นั่น ปีโป้ ปีโป้หลับ จบไปแล้วหนึ่งเรื่อง เจีย เอาวัน เอาเสีย คนเมืองลี้เนาะ ครับ คนเมืองลี้เนี่ย เอาแม่อุ๊ยไปโรงพยาบาล ไปหาหมอ เจ็บหัวเข่า ไปซ้ายนี่เนาะ เข้าไปถามอัน ไปถึงคิวตรวจแล้วก็ถามหมอว่า หมอ แม่อุ๊ยเนี่ยเจ็บหัวเข่าแต๊ เจ็บหัวเข่าว่า หมอก็ว่า โอ้ มันเป๋นธรรมดา ธรรมชาติของผู้สูงวัยนะ มันตึงเจ็บอะเนี่ย เยอะแล้ว มันก็ปวดเป๋นธรรมดา แล้วขาข้างขวานี่ยังบ่เจ็บ อายุมันเต้ากั๋นเนี่ย เอี่ยวอะ มันเจ็บข้างเดียว เอี่ยวอะ เปิ้นว่า อย่างนี้พอเจ็บหัวเข่าข้างเดียวกะ ของข้างขวานี่อายุเต้ากั๋น มันยังบ่เจ็บ มันเป๋นธรรมชาติไอ้ลูก หมอยังบ่ตอบล่ะ ว่าซ้ายขาข้างซ้ายนักล้ำไปก้า อย่างเงี้ย เขาถ่ายจ้ะ ก็เลยเจ็บข้างเดียว เขาถ่าย นี่อัน นี่เหรอเจ้า นี่วันศีลเนาะ จ้ะ วันศีลนั้น คนเฒ่าป้อจายไปเทศน์ ไปไหว้พระมาแลง วันศีลนี่งดหมด ว่าเขียนป้ายตี้นั่น นี่งดทุกสิ่งทุกอย่างเนาะ เขียนป้ายตี้ตลาดนะ ใส่ชุดขาว ชุดขาวเตี่ยวขาวนั่งป้อแม่ ไอ้จุดธูป หมาขึ้นเฮือนมาไล่หมา เมียมาไล่หมา ไอ้ ลาบกิ๋น ลูกปุ๊กปัก ลูกปุ๊กปัก ลูกปุ๊กปักอะ อ้าว ต่ำนี่แน่ คนเฒ่าป้อจายไหว้พระเสร็จมาแล้วได้เนี่ย ลืมครัวคนในแห้งเลยเหรอ เมียมาลาบกิ๋นอะ โอ้โห หมาขึ้นเฮือนไล่ ไอ้ ลวกทุกอย่างเนี่ย ไม่ค่ะ ใจ๋มันมีตี้ตี้ลาบบ่หรอก มันมีตี้ตุ๊ มันมีแต่นะโมตัสสะ ใครอยากฆ่าญาติแล้วเหรอเนาะ เนี่ย เออ มา มาค่ะ เป๋นเรื่อง น่าเขียนกระดาษตี้ข้างหลังนะ ห้อยข้างหลัง นี่งดทุกสิ่งทุกอย่าง นี่วันศีล งดทุกสิ่งทุกอย่าง งดหมด ลาบ เนาะ เมียมาลาบ เมียลาบกิ๋นหลังหรอก สุกก่อนมันจะไฟมันมีหลังอะ อย่างน้อยเดียวหรอก อยาก จ้ะ โอ้โห โอ้โห ก็เติมนี้นอกแล้ว ยิ่งผ้านี้นอกบนเลยอะ ก็ เออ เมื่อนุ่งขาว ขาวอะ ผ้ามาปาดไหล่ เนี่ยอย่างแต่ เตื้อมันก็บ่มาฮับนะ วันศีลนะ เปิ้นไหว้พระไหว้เจ้าวันศีล เปิ้นขอวันนึ่ง ป้ายห้อยข้างหลังอะไรเหรอ เนี่ย มีคนอ่าน มีเรื่องเล่า มีเรื่องเนี่ย ครับ ฟังดีๆ เนี่ย เออ อ่ะ มันมีรถ เออ ไอ้นั่นมันขึ้นรถเนาะ มีรถมา รถกระบะ ต่างกั๋นไปกี่ร่อง ขอขึ้นรถนะครับ ก็ขึ้นไป ฝนตกก็เปิดฝาร่องนอนในร่องอะ แล้วก็ไปเห็นรอยนี่ มันมีคนขึ้นเห็นสองคนเนาะ ใช่ คนละข้างร่องอะ คนเอื้องก็ไอ้นั่นอยู่ในห้องมัน อยู่ในร่องมันฮ้อนอะ ตัวแรกรวดรวด ตาหักตาหักรถอะ หรือว่ามันฮ้อน มันเกิดฝาร่องมัน อ๋อ เดี๋ยวเอาวิดีโอพวกละกะ อ๋อ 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 เกียร์เกิร์เบาแล้ว อยู่ในร่อง มันคิดตี้อยู่เลยนะ โอ้ กำบ่าลัง ลังจอมอนั่งรถก็เดียวแล้ว นี่ลุงลังแล้ว เอาเข้าคือเอาอย่างสว่า โอ้ อีเตียว อีเตนว่า วกโลดคือโลด มาปาของดี ของมาล่างอยู่ด้านนะ ฝนตกลง โอ้ อยู่ใน เอาฝาไปยิงโซ่เขาเรื่องเบาด่ะ อาจ๋ารย์สมัครมีอยู่ก่อ ฮะ เห็นพระน้อยหลับ ก็เลยไปหลับ นั่น พระน้อยหลับละ ได้เวลากุมารแล้วกา ครับ กุมารลูกเดียว พระน้อยจะให้นอนฟังวิทยุหรือว่าไปจ๋ำวัดกุฏิ เออ พระน้อย พระน้อย ครับ นอนนั่นห้องแอร์เหรอ เย็นเนาะ โอ้ อับม่วนนะ หรือว่าลุงหนุ่ยห้อยคอไป นะครับ กุฏิพระน้อย ฮะ เออ หรือว่าเอาไว้ตี้ห้องส่ง ครับ เพราะวิทยุกับหลวงพ่อเนาะ ครับ เรียน ออกห้อยคอเนาะ เจ้า ครับ เรียนวันค่ำอันนี้เนาะ เดี๋ยวก็สอบแล้วเนาะ 23 24 25 โอ้ ยังเหลือ23ไปก็ 25 26 27 น้อยเป๋นครูบาละ นักธรรม สอบไปเรียนสาม 27 ตี้ไหน 27ก็วันฉลองเปิดเรียนธรรมคณะสงฆ์จังหวัดเชียงใหม่เนาะ จ้ะ วัดสวนดอกพระอารามหลวง บ่ายโมงก็งานทักขิณาเนาะ อุทิศให้พระมหาเถระ ครูบาอาจารย์เนาะ ครับ แม่ชีก็สอบได้เหรอ แม่ชีน้อย แม่ชีต๋นใหญ่ อ๋อ ศรัทธาก็สอบได้เหรอ โอ้ มันตั้งใจ๋เนาะ ครับ ไปเฮียนได้เน่อเนาะ เฮียนตั้งแต่น้อยๆ หมอก็ได้จ้ะ ดีเนาะ น้อยๆ จ๋ำนะ ปี๋นั้นได้ เปิ้นฮ้องว่าธรรมชันตรี ตั้งแต่อยู่ ป. 3 ก็ต๋อนอยู่กรุงเทพฯ เนี่ย เนี่ย ได้มีมาน้อยๆ อะ เนี่ย พุทธศาสนา แต่โฮงเฮียนนั้นเปิ้นจะมีหรอ ครับ มีพุทธเจ้ามาเทศน์ ศาสนา สังคม ประวัติศาสตร์ เนี่ย ได้มีละ อ่อนนี่ได้เงินน้อยๆ ก็จื้อโฮงเฮียนสยามสามไตรอะ ฟังจื้อมันค่ะ ฟังแล้วไม่อยากออก อันพุทธเจ้ามากุมบาตร ครับ กวนพุธ กวนพุธแล้วเปิ้นจะหื้อนักเรียนใส่บาตรอีก มันมีฟังเทศน์ตวย ครับ เยอะดี จ้ะ ดีเลยจ้ะ เนาะ ดี ใค่มีอะเนาะ เดี๋ยวมีแล้วครับ นอนหนูจักกิ๋นธรรมแล้ว แต่เจียงใหม่เฮาก็ถ้าจะบ่มีนะ ครับ นอนมันมีธรรมะธัมโมไว้น้อยดีล่ะ จ้ะ ยับยั้ง ยับยั้งยั้งคิด ดีบ่ดี กั๋วบาปกั๋วกรรมหรอก ก่อนลูกของเขานี่ฟังนิยายหรอก นิยายละครน่ะ เนาะ จ้ะ ละครดีบ่ดีก็มันเลยไม่น่าหมดหรอก เนี่ย นิยายออกก็หัวสุ่มมันน่ะ สี่ห้าคนน่ะ บ่ใจ้หน่อย ฮะ ลูกเนาะ คนนี้จะได้สวดมนต์ทุกวันศุกร์ ครับ วันศุกร์เปิ้นน่ะเข้าวัดกั๋นหมดอะจ๊ะ มะแลงอะจ๊ะ ตี้โฮงเฮียนครูสอน ครู เฮียน ก่อนเฮียนวัดน่ะก่ะ สมัยก่อนเฮียนวัดอะ วันเดียวมันหลักสูตรมันหายไปเหียแล้ว ครับ อ่อน แล้วเหรอ รุ่น 40 30 นี่มีละ มี 40 นี่มีแล้ว มีละจ๊ะ อ่อนเดียวนะ คนเดียวเลยอะฮะ กระด้างกระเดืองเว้ยอะ อ่อนเดียว จ้ะ เสียงจ้ะ จ้ะ ฮู้จักผู้หลักผู้ใหญ่ ฮู้จักตี้ต่ำตี้สูงละเนาะ ฮู้จักเข้าวัดเข้าวานี่ ครับ ว่าแล้วก็ว่า นี่เปิ้นใจ๋ว่า ฮู้เรื่องเข้าวัดเข้าวา มันมีผู้ช่วยคนนึ่ง อันนี้มันเป๋นผู้ช่วยใหม่ ผู้ช่วยผู้ใหญ่บ้านนี่นะ อัน หมู่บ้านมันก็บ่ได้ไก๋วัดอะ ลำไปวัดสักเตื้อ ได้เมียมันก็ไปอะเนาะ นี่เปิ้นว่าวันนี้นายอำเภอจะมา ก็ไปวัดเน่อ ตังผู้ช่วย ตังกำนัน เปิ้นจะมากั๋นหมดนี่เนาะ ครับ ทีนี้อัน เฮาก็ไป คือตั๋วเฮาน่ะไปมาตลอดเนาะ แล้วก็คนคนนี้เฮาก็ฮู้จักมา มาเมินแล้วตวย มาสมัยมอก แกยังบ่ได้แต่งงานเตื้อ อีเต๊อะ ก็ว่า ยังไปใส่อะ ไปใส่แหละ ต๋อนคนยังบ่หลายเตื้อ ว่าอย่างเงี้ยเนาะ ครับ ถ้าคนหลายมันจะ มันใส่ยากนี่ ใก้บ่จ้างอยู่อะ เออ นั่น เกยเข้าวัดหรอเจ้า ครับ ใก้บ่จ้าง เนี่ยเนาะ แม่บอกว่าแกใก้บ่จ้าง ผู้ต๋ายนะ ครับ เอ้ย ก็เลยบอกว่า ใส่ไอ้สามจ๊อกสามแจ่งหั้นก่อนนี่เนาะ ขัน ขันใหญ่ๆ ก่อน ขันแก้วตังสาม เปิ้นฮ้องว่าเนาะ น่ะ จะมีขัน ใส่ธูปไป ใส่ข้าวตอกไป เนี่ย ใส่แจ่ง ได้ บางคนก็หมู แก่หรอ แจ่งนั้นน่ะมันมี ต้องเป๋นสาม ใส่สามแจ่ง เปื้อไว้ตางใดฮะ หน้าพระเจ้าองค์กา แล้วแต่ เขาเอาไว้ตางใด หน้าเฟซก็มี มันจะมี อันขันแก้วตังสามเนาะ จ้ะ อันนี้มามีแหมสองขันนะ แล้ววันนั้นมีน้าคนนึ่ง แกก็มาวัดตลอดนะ ปี๋แล้วแกก็มาสุดปี๋นะ แล้วปี๋นี้แกก็มาแหม แล้ววันนั้นแกก็มาใค่หัวหน้าน้องไหมนะ แล้วว่าใค่หัวหยังเดี๋ยวนี้ ก็เนี่ยดูสิ มาวัดประจำ เอาดอกไม้มาสามดอก แล้วอีกสองอันเราจะทำยังไง เออ เฮ้ย เราเคยตี้ใค่หัว ก็ได้ใส่สามดอก ก็ยังสองขันลุ่มหั้นลอยอะ อย่างขันก็เหมือนกั๋น ขันสตางค์เนี่ย มันจะมีขันไฟฟ้าเนาะ ไม่ทราบ เขาจะหยอดเหรียญ 5 เหรียญ 10 ก็แล้วแต่เนาะ แล้วก็จะมีขัน ขันดอก หลายๆ อัน หมดกั๋นมันจะมีอยู่ห้านะ แล้วแต่เขาใส่ ส่วนใหญ่ก็จะใส่เหรียญ 5 ไปเนี่ย แต่ถ้าเปิ้นมากุมบาตรตี้วัด ตี้บ้านนี่ก็จะใส่แบงค์ 20 ค่ะ เออ เหรียญ 20 เออ เหรียญ 20 อะ เหรียญ 10 สองเหรียญน่ะ ใส่บาตรอะ มันดังๆ เนาะ ดัง เอาฟังเสียงแล้วลงนะ ซัง ท้องสะเทือนนึ่งรุ่มบนรอเนาะ บางคนจ้องงั้นแต่ไหนหน่อย โอ้ ต้องสวายหรอเนี่ย ม่วนนะ ถ้ามีควายเนอะ ถ้าครัวนั่งบ่ดังละ มันมีครัวแล้วก็เลยดังอะ แล้วใส่ขันจอมไป โอ้โห ดัง แสดงว่ามาใหม่ อ้าว ปั่นปอนม่วน อ้าว ยาวเห็นแล้วก็ตอกเสียงดังฟังชัด ถ้าใผบ่เกยไปวัด ไป แต่หลวงนี่ก็บ่เกยหันสักกำเลยนะ ไปกับพ่อเปิ้น คนตี้ไปหั้น เดี๋ยวว่าดังใดนี่ก็เกยนี่ เกยหันสักกำเตื้อ แล้วก็อย่างก๋านใส่ก็เหมือนกั๋น แล้วก็ได้จากตุ้งทองเนาะ อะระหังปัจจตัง ยัตติทัง เนี่ย จ้ะ เปิ้นจะสอนเฮาตี้ตวยนะ เปิ้น อันตี้บอกว่านะ มีคนเปื้อน มันจื้อละไม ไป มันไปใส่ขันดอกอะ ขันแก้วตังสาม ไม่ ปี้ถามว่าไม่ ก็ว่าหยังฮ้องเนี่ย ใส่แก้วตังสาม โอ้ เปิ้นว่าหื้อ เปิ้นก็ว่าไปต๋ามอั้นนะจ๊ะ อี่ว่า เออ พุทธัง อะระหัง ธัมมัง ปัจจตัง สังฆัง ยะทิทัง ก็ว่าไปลอ โอ้ โอ้ หมาดี บ่ฮู้จักอะ เนาะ เดี๋ยว วาง วางได้ ยกมือให้ละเนาะ ถ้าตุ๊ลุงทองเปิ้นมาสอน เฮาก็จะมาฮู้ ว่าน้องก็ละอ่อนเนาะ ครับ เฮาก็ได้ความฮู้จากเปิ้นมานะ มันน้อยๆ มันดีหรอก แต่ว่าละอ่อนไปตวยแล้ว มันตวยโล่นตะโกนน่ะ เต้นๆ ของโหง ตอนได้ขนมนี่วิวหรอก วันดีวันเสีย วันได้ ได้ เต็มเลยนะ ไปได้อุ้ยวันนะ เนี่ย นับจะได้เนี่ย เออ นี่ก็ได้มาจะหนักเหมือนกั๋นนะ ข้าวเกรียบกับข้าวแต๋นนะ ก่อนนะ เดี๋ยวก็มี แต่มันปอนักเหมือนก่อนละเจ้า ข้าวเกรียบนั่นนะ ข้าวเกรียบลายแดงนะ ข้าวเกรียบขาวนะ จ้ะ เมื่อก่อนนักขนาดเลย ครับ เกรียบขาวงาดำน่ะ โอ้ ลำเลย เอาข้าวเกรียบทอด ครับ เขาว่า เขา เออ โอ้ อันหัวหันคนเฒ่าก็สีก็เข้านะ ข้าวเกรียบขาวเนี่ย ข้าวแคบ เออ ข้าวแคบทอด มันเป๋นงา หน่อยยังแค่หมูนะ เนี่ย มันจะบาง บางกับบางหนาเข้ามา เดี๋ยวมันลำเลย อ้อ เมื่อก่อนมันลำ ใส่ มีแถวสันก๋ำแปงอะนักอะ จ้า ก็คนแป๋งกั๋นลอ ครับ นี่ ข้าวแต๋นนะ ตั้งบ้านตี้เขาทำข้าวแคบ เจ้า อ๋อ ข้าวแคบก็ลำนะ เนาะ มีอย่างอ้อมาก่อน เนี่ย นึกหายแซ่บตะ นึกบ่ได้ว่อง เที่ยงคืนแล้ว ไอ้อ๋อ ปลาอะไรมีสองหัว ปลาสองตัวมัดติดกั๋น ถูกต้อง เจ้าหัว ถ้ามัด จากนั้นไปมีเจ้าหัว ปลาหัวเราะ หัวเราะ ปลาสามแม่ครัว เอ๊ะ แท้ๆ ก็นกสองหัวเขายังจังอะ ปลาสองหัวเขายังฮักอ่ะ ก็มาสองตั๋วมาติดกั๋น เอา ปลายังอ้อมมีหัว นั่น ปลายังอ้อมมีหัว ปลายังมีหัว เอา จ้ะ ปลายังบ่มี ปลาแดดเดียว ปลากระป๋อง ต้ม ปลากระป๋อง นั่นใจ้มีหัวแล้วเนาะ เหรอ ครับ ปลาอะไรอยู่โรงพยาบาล อ่ะ ปลายังอยู่โรงพยาบาลวะ ปลายัง ปลาหมอ ปลาหมอ ถูกต้อง ใจ๋ ใจ๋ สบายเข้าใจ๋ บ่ปานเปิ้น เออ เอ้ย พระน้อยฝายหินมีกี่ตน นั่น แปด พระน้อยมีสองตน พระใหญ่มีกี่ตนอะ โอ้โห ก็ฮ้องเณรก็หมดอะก้า หกตน พระน้อยตนใหญ่เนาะ พระน้อยตนนิ้วมีสองตนเนาะ ครับ โดนเนาะ ผ้านิ่วขนาดกลาง ปาโล โอ้ ตน แล้วก็เมืองหานตน เณรฟาโรห์กับเบนิโตไหนจะใหญ่เหรอจ๊ะ ฟาโรห์ ฟาโรห์ ม.1 เนาะ อ๋อ โอ้ ใหญ่เนาะ ขึ้น ม.2 ขึ้น ม.2 อะ เนาะ อ๋อ เณรนัด เณร นี่ ม.2 12 13 แล้วล่ะเนาะ ม.5 ฟาโรห์ 12 13 แล้วล่ะ เดี๋ยวขึ้น ม.2 แล้วค่อยเอาตุ๊กตาเนาะ ขึ้น ม.2 ให้ตุ๊กตานะ เก๋ อบ ม.6 เณรแสง เณรนัดแนะ เณรดำแดง อยู่ ม.5 โอ้ เณรแดง ใหญ่ละเว้ยล่ะ เณรเมืองหาน ม.5 ละ เมืองหาน เณรป่าน้อย อยู่ ม.2 ฮะ เณรไหน เมืองหาน ตั๋วน้อย ตั๋วน้อย กำน้อย ต้องแต๊กเป๋นตู้ยัง อยู่ ม.2 จะสอบ ม.2 เทอม 1 แล้ว ออบแอบนะ จะออบแอบอยู่ ม.6 อ๋อ ก็เต้าตี้สนิทตวยก็จะมีเณรแสงเนาะ ตี้มาบ้านบ่อย ออบแอบเหีย ธันวาก็ไปอยู่ละ ตุ๊ตะวันเหีย ตุ๊หนุ่มเหียจ้ะ ตุ๊โตก็มาเตื้อเดียว อยากสมัครมาบ่อย จ๋ำตางบ่ได้เนาะ จ๋ำตางได้ก็จะมาบ่อยเนี่ย เปิ้นเปลี่ยนตางใหม่ไปบ้านนาใหม่อะ สะพานก็สะพานใหม่ ยูเทิร์นก็ยูเทิร์นใหม่เนาะ ครับ เขาทำใหม่นะ แป๋งใหม่หมดอะ สะพาน สะพานนี่ โอ้ สูงพุทธ โน่น ลงต่อลงต้องขอทางซ้ายนะ บ้านหลังใหญ่นะ ค่อยเลี้ยวไป อ๋อ เลี้ยวเนาะ ลุกตะวันตกมา เลี้ยวซ้าย เนาะ สะพานสารสิน ยาวมาก อ้าว ตี้จะเที่ยงคืนกว่าละ ไป สำหรับวันนี้เต้า ครับ ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ตี้เปิดเพลงหื้อคุณผู้ฟังแต่ละคนแต่ละท่านเมาหัวกั๋น ตอบบ่ได้แม้แต่คนเดียว เจ้า แล้วก็ต้องขอบคุณจากสมัครตวยเจ้า ขอบคุณแม่หนุ่ยเจ้า ขอบคุณ ครับ เจ้า จ้า วันพรุ่งนี้เฮามาปะกั๋นใหม่ สำหรับข้าเจ้าพิสมัย สุริโยดาเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ คนตี้มาเซาะหาบ้านข้าเจ้านะ บ่ใจ้ดอนแก้วเน่อ ข้าเจ้าอยู่ดอนตันเฮ้ย ไปเซาะหาเต๊อะ ดอนแก้วมันตุ้งปะเน่อ บอก คนละฝั่งเลย เจ้า ครับ สำหรับวันนี้ลาคุณผู้ฟังไปก่อน ขอคุณผู้ฟังทุกท่านนอนหลับฝันดีเหมือนกันทุกคน สวัสดีเจ้า ครับ นิมนต์อาจารย์ธรรมะครับผม กาละคะตัญจะนา ปะหาเปติ อัฏฐัง กาละคะตัญจะนะ หาเปติ อัฏฐัง คนขยันพึงไม่ให้ประโยชน์ ที่มาถึงแล้วผ่านไปโดยเปล่า ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตาหยาดน้ำอุทิศให้บรรพชนหลับเป็นสุข ตื่นมาเป็นสุข ขอกราบนมัสการและเจริญพร สาธุ สาธุ ครับ ครับ สวัสดีครับผม สวัสดีค่ะ